އިތުރުން މި ބައިވެރިވަނީ ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު، މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ފިރްޝާން، މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަލާޙް، ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުމްތާޒް، ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު ޑަބްލޯ، އަދި އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު. ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ. ދެން ރޭގަ އަޅުމެން މި ބިލްގެ ދިރާސާ ކުރުމަށް ގޮސް ވަކި ހިސާބަކުން އަލުން އިތުރު ޑްރާފްޓެއް ހެދުމަށްފަހު ހުރިހާ ހާލަތެއްގަ ވެސް ބޭނުންކުރެވޭ ގޮތަށް ޑްރާފްޓްގެ ބައެއް މާއްދާތައް އެކުލަވާލާފަ ހިސާން ރޭގަ އޮތް އަޅުގަނޑުމެންނަށް ޝެއާ ކުރައްވާފަ. ދެން އަދި މިއަދު ހަވީރުގެ ގޮތެއްގަ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު ވަނީ އެޔަށް ކުދިކުދި ބައެއް އިސްލާހުތައް ހުށަހަޅާފަ. ދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރުގަ އިސްލާހުތަކަށް ވޯޓަށް އަހަމުން ކުރިއަށް ގެންދާ. އެހެންމަ މި އަޅުގަނޑު ރޭގަ ހަމަ ކުރިއަށް ގެންދިޔަހެން ފަހަރަކު މާއްދާއަކުން އޮރިޖިނަލް ބިލްގެ ގޮތްގޮތަށް އިސްލާހުތަކާއެކު ކުރިއަށް ގެންދާ މަސައްކަތް އަޅުގަނޑު ފަށާނެ. އެހެންމަ ސެކްރެޓޭރިއޭޓުން އެ މަސައްކަތް އެގޮތަށް ކުރިއަށް ގެންދަމުން. އަޅުގަނޑު ރޭގަ ދެ މާއްދާ ހިސާބަށް ދެވުނު. އެ ދެ މާއްދާއަށް މިވަގުތު އެއްވެސް ބޭފުޅަކު އިސްލާހެއް ހުށަހަޅުއްވާފަ ނެތްކަމަށް ވެއްޖިއްޔާ، އެ ދެ މާއްދާ އެއްގޮތަށް ބާއްވާފަ ތިންވަނަ މާއްދާއިން ފަށާނެ. އެ ދެ މާއްދާއިން އެބައޮތްތޯ އިސްލާހެއް ހުށަހަޅާފަ؟ ސެކްރެޓޭރިއޭޓުން އެއްޗެއް ވިދާޅުވެފަ؟ ވިދާޅުވެ. ކުޑަކުޑަ ޗޭންޖެއް އެބަ މުޙައްމަދު ވަހީދު ހުށަހަޅުއްވާފައި އިސްލާހެއް ފުރަތަމަ މާއްދާއަށް ދެވަނަ މާއްދާއަށް ވެސް. އެއީ ކައުންސިލް ތަކުން ބަޔާން ކުރައްވާފަ އިންނަ އިބާރާތް ކައުންސިލް އިދާރާތަކުން އެގޮތަށް ބަދަލުކުރުން. އެ ފުރަތަމަ މާއްދާގަ ކައުންސިލް ތަކުން އަމަލު ކުރާނެ ގޮތް ބަޔާން ކުރާ ގާނޫނެއް، ތައާރަފްގަ އިންނަ ތަންކޮޅު ބަދަލުކޮށްލަން ކައުންސިލް އިދާރާތަކުން އަމަލު ކުރާނެ ގޮތުގެ ގާނޫނެއް. މި އިއްޒަތްތެރި މެމްބަރު ވަހީދު، އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑު ހަމަ ރެކޯޑަށްޓަކާ ފާހަގަކޮށްލަނީ. ކައުންސިލް ތައް ހަމަ އެ މާނަ ކުރަނީ ކައުންސިލް އިދާރާ. އެ ކޮބާތޯ އޭގެ ތަފާތެއް؟ އެހެންނޫނީ ކައުންސިލަރުން ނޫންތޯ؟ ދެން މުގައްރިރު ތި ވިދާޅުވި ގޮތަށް ދެ ގޮތަށް ވެސް ހައްލެއް ހޯދާށޭ އެ މާނައިގަ އައިމާ މިސާލަކަށް ކައުންސިލަރުން ނޫން ކަމަށް އެއީ އައްޔަން ކުރާ ބައެއް ކަމަށް ކަނޑައެޅިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް ސީދާ ކައުންސިލް ކިޔުމުގެ ބަދަލުގަ ކައުންސިލް އިދާރާއެއް ނޫންތޯ އެ ދުވަހު ދުވަހަށް މިހާރު ކައުންސިލާ ކައުންސިލަރުންނާ ތަފާތު. މިހާރު ދެން ވެސް މިސާލަކަށް ބަޔަކު އައްޔަން ކުރިޔަކަސް ކައުންސިލް ދެމި އޮންނާނެ. ކައުންސިލް ދެމި އޮންނާނެ. ކައުންސިލަކީ އިންތިހާބުވެފަ ތިބޭ މީހުންނަށް ކިޔާ ނަމެއް ނޫންތޯ ދެން ޖުމްލަ ގޮތެއްގަ؟ އެހެންތޯ އަޅުގަނޑަށް ދެން ސާފު ނުވާތީ. އެހެން އެއީ ކައުންސިލަރުން އިނގޭތޯ؟ ކައުންސިލް އިދާރާތަކީ ކައުންސިލްގެ އިދާރާ، އެ ކައުންސިލުން ތިއްބަސް ނުތިއްބަސް ވެސް އެ ކައުންސިލްގެ އިދާރާ ހަމަ ކައުންސިލަކުންނޭ ބުނާނެ އެ އިދާރާ، ކައުންސިލްގެ އިދާރާއެއް ކޮންމެހެން ޖަހާކަށް ނުޖެހޭ އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެއްބަސްވޭ މުގައްރިރުގެ ބަހަށް އިނގޭތޯ؟ ކައުންސިލް ތަކުންނޭ ބުނުމަކީ ކައުންސިލަރުން ތަކެއް ނޫން. އެހެންމަ ހިނގާ އަޅުގަނޑު ހަމަ ހިތުގައި އިން އެއްޗެއް ފާހަގަކޮށްލީ އިނގޭތޯ. އެކަމް އެ ބަދަލު އިން ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑު އެ ބަދަލަށް ވޯޓަށް އަހަން. އެހެންމަ އަނެއް އެ ބަދަލު ކިޔުއްވާ ދެއްވާ. އޭރު އަޅުގަނޑު އެޔަށް ވޯޓަށް އަހާފަ ކުރިއަށް ގެންދާނެ. މާބޮޑު ބަހުސެއް އަޅުގަނޑަކު ކުރުމުގެ މީގެ ބޭނުމެއް ނެތްކަން އެ އިސްލާހެއް ހުށަހަޅާފަ އޮތީ އެޔަށް އަޅުގަނޑުމެން ސާފުކޮށްލާފަ ހަމަ ވޯޓަށް އަހަން. އެހެންމަ މި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު އެ ގެނައި އިސްލާހަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އިދާރާ، ކައުންސިލްގެ ބަދަލުގަ ކައުންސިލް އިދާރާ. ޗެޓް ލޮގްގަ ވޯޓް ދެއްވުން އެދެން. ފެނިވަޑައިގެން. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ފެނޭ ނުވަތަ ޔެސް ޖެއްސެވިޔަސް އޯކޭ. އާދެ، މިހާރު މި ވޯޓަކީ މި ފުރަތަމަ މާއްދާއަށް މި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު ހުށަހަޅުއްވާފައިވާ އިސްލާހު. އަނެއް ޑޮކިއުމަންޓް ޝެއާ ކުރައްވާފަ އިން ޑޮކިއުމަންޓްގަ މީންދަ އަނެއް އިސްލާހު އެ ދެއްތޯ ބްލޫ ކުލައިން ޓްރެކް ވެފަ އިން. އާދެ. ކައުންސިލްތަކުގެ ބަދަލުގަ ކައުންސިލްގެ އިދާރާ އެގޮތަށް ބަދަލު ކުރައްވާފަ އިންނަ އެއްވަނަ މާއްދާގެ ހާގަ. ސެކްރެޓޭރިއޭޓުން ނަތީޖާ. އާދެ. އެއްވަނަ މާއްދާ. އާދެ. އެއްވަނަ މާއްދާގެ ހާޔަށް މުޙައްމަދު ވަހީދު ހުށަހެޅުއްވި އިސްލާހު ހަތް މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ފާސްވި. އާދެ. އެހެން އެއްވަނަ މާއްދާ އެތަނަށް މުޙައްމަދު ވަހީދު ހުށަހެޅުއްވި އިސްލާހު މިވަނީ ފާސްވެފަ. އެހެންމަ ދެން ދެވަނަ މާއްދާ ވިދާޅުވެދެއްވާ. އަނެއް ދެއަށްވެސް އެބަ ދެއްތޯ އިސްލާހު؟ ކޮބާތޯ އިސްލާހު؟ މި ބަލަން. ދެވަނަ މާއްދާ އެ މަޤްޞަދު އެތަނުގަ ހަމަ އިންތިގާލީ ގޮތުން އެތަން ވަގުތީ ގޮތުން އެރޭގެ ހުށަހެޅުއްވި އިސްލާހެއް. އެގޮތަށް ދެން ކައުންސިލްތަކުން މަސައްކަތް ކުރުމުގަ އެތަންކޮޅު ކައުންސިލްތަކުން ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެގޮތަށް ބަދަލުކޮށްލަން. ހަމަ ދެންމެ އެގޮތަށް އެ ބަދަލު ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް. ފެނޭ. ޔެސް. އާދެ، ހުރިހާ މެމްބަރުން ވޯޓް ދެއްވާ ދެއްތޯ؟ އެހެންމަ ދެން އިތުރަށް މަޑުކުރަން. އެންމެ ބޭފުޅެއް އަޅުގަނޑު ހީވަނީ މި ނޮޅިވަރަމް ދާއިރާ ދެތިން މެމްބަރު މީޓިންގައި އިންނެވިކަން. އެހެންމަ ހުރިހާ ބޭފުޅުންނެއް ނޫން، ބައިވެރިވެވަޑައިގެން ހުރިހާ ބޭފުޅުން. އެހެންމަ އެއީ ވިދާޅުވެދެއްވާ އަދަދު. ހަތް މެމްބަރުންގެ ވޯޓުން. އާދެ، ހަތް މެމްބަރުންގެ ވޯޓުން ދެވަނަ މާއްދާއިން ހުށަހެޅި އިސްލާހު ވެސް ފާސް. އިނގޭތޯ؟ ދެން ތިންވަނަ މާއްދާ މި ބިލުގަ ސީދާ އޮތް ގޮތަށް އޮތީ އަނެއް މި އޮރިޖިނަލް ބިލްތޯ؟ އެގޮތަށް އޮތީ އަނެއް ރޭގަ ފާސް ނުވެފަ ދެއްތޯ؟ ދެން ފަހުން މި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު ހުށަހެޅި އިސްލާހު ވެސް ފާސް ނުވެފަ. މިހާރު ޑްރާފްޓްގަ އޮތް ގޮތަށް ކަންނޭނގެ އަޅުގަނޑުމެން ހަމަ. ފުރުސަތަކަށް އެދިވަޑައިގެންފި. މުޙައްމަދު ރަޝީދު އިއްޒަތްތެރި މެމްބަރު. އާދެ، އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު. އަޑެއް ނީވޭ. މައިކް ޖައްސާދެއްވާ. އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ މުޤައްރިރު. އާދެ، އަޅުގަނޑު ހަމަ ތިންވަނަ މާއްދާއަށް ހަމަ އިސްލާހެއް ގެނައުމަށްޓަކާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ދެބޭފުޅުންގެ ހަމަ މި ބަދަލުތަކަށް ބަލާލިއިރު އަޅުގަނޑު އަސްލު މީގެ މަޤްޞަދު ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާ ހުށަހެޅުމެއް މި ތިންވަނަ މާއްދާގެ ގޮތުގަ. އަޅުގަނޑު ހުށަހަޅާ ހުށަހެޅުމަކީ އަރިމަތީ ސުރުހީ ގޮތުގަ ކައުންސިލްތަކުގެ މަސްއޫލުވެރި އިނގޭތޯ. ދެން ތިނެއްގެ ގޮތުގަ އިނދި އޭގެ ހާޔަށް މި އިންނަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށް ގާނޫނުގައިވާ ގޮތުގެ މަތިން 3 ޖޫން 20 ވާ ދުވަހަށްފަހު ދެން ބޭއްވޭ ކައުންސިލްތަކުގެ އިންތިހާބަކުން ކައުންސިލަރުން އިންތިހާބުކޮށް، މަގާމު ހަވާލުކުރުމާ ދެމެދު ކައުންސިލް އިދާރާތައް ހިންގުމަށް ތިބޭ ފަރާތް ނުވަތަ ފަރާތްތަކާ މުހާތަބު ކުރަންވާނެ ގޮތަކީ ކައުންސިލް މަސްއޫލުވެރިންނޭ، އެ ކައުންސިލް މަސްއޫލުވެރިންނޭ އެގޮތުގައި. އަދި އެ އެލްޖީއޭ މެދުވެރިކޮށް، އެލްޖީއޭ އާދެ، އެލްޖީއޭގެ ބެލުމުގެ ދަށުން ކައުންސިލް މަސްއޫލުވެރިންގެ މެދުގައި ބައްދަލުވުމެއް ބާއްވާ، އިސް މަސްއޫލުވެރިޔާ އައްޔަން ކުރަން ވާނެ. ދެން ހާގަ ށަވިޔަނީގަ ދެން މިއިންނަނީ އޭގަ މިގޮތުން މި ދެންނެވި ކައުންސިލް މަސްއޫލުވެރިންގެ މަގާމުތަކަށް ހަވާލު ކުރަން ވާނީ ހިނގަމުންދާ ދައުރުގެ ކައުންސިލަރުން ހިމަނައިގެންނޭ. އަދި އެއީ އަޅުގަނޑު ހަމަ އެއަށް މި އިތުރަކަށް އަޅުގަނޑު ހަމަ މި ލާން ބޭނުންވި އެއްޗަކީ އަޅުގަނޑު ހަމަ ފުރުސަތަކަށް އެދުނީ ވެސް އަޅުގަނޑުމެންގެ މި ކުރަން މިއުޅޭ މަގްސަދަކީ އަސްލު އަޅުގަނޑުމެން ކިހިނެއްތޯ އަޅުގަނޑުމެން މިކަން ކުރާނީ، މިކަން ކުރާނެ ކޮންމެސް ގޮތެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ. ކޮންމެ ގޮތެއް ވިޔަސް މި ފްލޯގެ ބިލް ފާސް ވިޔަސް ނުވިޔަސް މިހާރު އެ ދައުރު ހަމަވެގެން ދާއިރު އެ ދައުރާ ދޭތެރޭގަ އަޅުގަނޑުމެން އަމަލު ކުރާނެ ކޮންމެސް ގޮތެއް ކަނޑައެޅުން. އެހެންވީމަ އެ ގޮތުގެ މަތިން އަޅުގަނޑު ހުށަހަޅާ ހުށަހެޅުމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސެން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު އަސްލު އަނެއް ހަމަ މައުލޫމާތަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވީ، މި ރޭގަ އަޅުމެން ވާހަކަ ދައްކާފަ އަޅުގަނޑު އެކަ އިސްލާހު ކޮށްފަ ހުށަހެޅި ބިލްގެ މާނަ ކުރުމުގަ އަޅުގަނޑު އިންނާނެ މިހާރު އެ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަސްލު އަދިވެސް ފާމް ޑިސިޝަނެއް ނެގިފައި ގާނޫނުއަސާސީ އިސްލާހުކޮށްގެން އަނެއް ދައުރު އިތުރުކޮށްގެން ކުރިއަށް ދަނީ ކަމެއް ނުވަތަ އެހެން އިންތިޒާމެއްގެ ތެރެއިން ކައުންސިލަރުންގެ މި މަގާމުގަ ތިބި މީހުން ބައިތިއްބަނީ ކަމެއް ނުވަތަ އާ ބަޔަކު އަންނަނީ ކަމެއް. އެހެންވެ އެއަށް ޑިސިޝަނެއް ނެގިފަ ނެތީމާ އަޅުގަނޑު މިހާރު މީނީ ކައުންސިލަރުންގެ މާނައިގެ ގޮތުގަ 12 ވަނަ މާއްދާގަ ހިމަނާފަ ކައުންސިލަރުން ކަމަށް ބުނެފަ ވަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން އިންތިހާބުކޮށްފަވާ މޭޔަރުންނާ، ސިޓީ ކައުންސިލަރުންނާ، އަތޮޅު ކައުންސިލަރުންނާ، ރަށު ކައުންސިލަރުންނަށް ނުވަތަ 3 ޖޫން 2020އަށް ފަހު ހިނގާ، ދެން މިހާރު އިންތިގާލީއެއް ނޫން އަޅުގަނޑު މި ކިޔަނީ ވަގުތީ މުއްދަތު ދެއްތޯ؟ އެ ހިނގާ ވަގުތީ މުއްދަތުގަ އެމީހުންގެ މަސްއޫލިއްޔަތު އަދާކުރާ ފަރާތްތަކަށޭ. އެހެންވީމަ މުޅި މި ބިލްގަ ކައުންސިލަރުން ކަމަށް ރިފާ މި ކުރަނީ އަސްލު އެ ވަގުތީ ގޮތުން އެ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރާ ފަރާތްތަކަށް. އެހެންވެ އެ ވިސްނުން އަޅުގަނޑުމެން ދޫކޮށްލާފަ މިހާރު ސިޓީ އެއްޗީގެ އޭރުން ވެސް ލިޔާނީ އެ ކައުންސިލުގެ މަސްއޫލިއްޔަތާ ހަވާލުވެ ހުރި ފަރާތް. އެގޮތަށްތޯއޭ ގާނޫނުއަސާސީއިން މިސާލަކަށް މުއްދަތު އިތުރުކޮށްގެން ދިޔައިމަ ވެސް އެކަހަލަ އަނެއް ފުށުއެރުމެއް އެބަ އާދޭ ކަންނޭނގެ. އަޅުގަނޑުމެން މުޅި މި ބިލްގަ ހުރިހާ ތަނެއްގަ ކައުންސިލަރުންގެ ބަދަލުގަ އެ ކައުންސިލަރު ކަމުގެ މަގާމުގެ މަސްއޫލިއްޔަތާ ހަވާލުވެ ތިބި މީހުން ނުވަތަ ކައުންސިލްގެ އިދާރާ އެގޮތަށް ރިފާ ކުރަން ފެށީމަ، އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ޑެފިނިޝަންގަ ކައުންސިލަރުންނަކީ މިގޮތަށް އެ މަގާމުގެ މަސްއޫލިއްޔަތާ ހަވާލުވެ ތިބޭ މީހުން ކަމަށް ބުނުން ތަންކޮޅެއް ފަސޭހަ ވެގެން ދާނެ ކަމަށް ހީވާތީ އަޅުގަނޑު ހަމަ އެ ވާހަކަ މި ދަންނަވާލީ. އެކަމް އަޅުގަނޑުގެ މައްސަލައެއް ނެތް މިގޮތަށް ހުރިހާ މާއްދާތަކެއް ބަދަލު ކުރައްވަމުން ވަޑައިންނެވިޔަސް. އެކަމް ފުށުއެރުމެއް އަންނާނެ އޭރު ގާނޫނު އަސާސީ އިސްލާހު ވެގެން މުއްދަތު ދިގުވެއްޖެއްޔާމު. އާދެ، އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު. އަޅުގަނޑު ހަމަ އަނެއްހެން އެއްވެސް މައްސަލައެއް، އާދެ، އަޅުގަނޑު ހަމަ އެއްވެސް މައްސަލައެއް، އަޅުގަނޑު ހަމަ އެގޮތަށް ލީ ކޮންމެ ގޮތެއް ވެސް މި ހުސް ދުވަސްތަކެއް މި އަންނަނީ. އުސޫލަކުން ކައުންސިލަރުންނެކޭ ނުބުނެވޭނެ އައްޔަން ނުކުރާހާ ހިނދަކު. އެހެންވެ މި ހިނދު ހުސް ދަނޑިވަޅުގަ އެކަން ހަވާލު ކުރަން ވަކި ބައެއް، މިސާލަކަށް ބުނާނަމަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރި ކަމުގަ ވިޔަސް ހަމަ އެ މީހުންނަކަށް ނުކިޔާނެ ކައުންސިލަރުންނެކޭ. އެހެންވީމަ އެ ހިންގުމަށް ނޫނިއްޔާމު އެ އެލްޖީއޭއިން ބަޔަކު ހަވާލު ކުރި ކަމުގަ ވިޔަސް މީހުންނަކަށް ނުކިޔާނެ އަސްލު ކައުންސިލަރުންނެކޭ. އެހެންވީމަ އަޅުމެން މިހާރު މި އިސް ވެރިންގެ ގޮތުގަ އަޅުމެން މި ގާނޫނު މިހާރު މި ފާސްކުރަން މި ހެދެމުންދާ މި ގާނޫނުގެ ތެރޭގަ، މިހާރު މި ޑްރާފްޓް ކުރެވޭ ގާނޫނުގެ ތެރޭގަ އަޅުމެން އެގޮތަށް ލުމަކީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުދެކެ. އަނެއް ގާނޫނުން އަޅުމެންނަށް ހަމަ ދެން އިތުރުވެގެން އައިމަ އެ ހިސާބުން ފެށިގެން އެ ހަމަ މީކީ އެނބުރި ނެގޭނެ ނޫންތޯ؟ އެކީ ހަމަ އެއްވެސް މައްސަލައެއް ކަމަކަށް އަޅުގަނޑު ނުފެނޭ. އެކަމަ އެއަށްވެސް ގޮތެއް ނުވިޔަސް މިހާރު މިއާގެން ކުރިއަށް ދެވޭނެ ނޫންތޯ؟ އެހެން އޯލްޓަނޭޓިވް ގޮތަކަށް މީތި އިނުން އެއީ އަޅުގަނޑަށް ހަމަ ބުއްދިވެރި ކަމަކަށް ވާތީވެ. ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު މި ގާނޫނު ހަދާ ނިމިގެން ދާއިރުވެސް އިންނާނެ ސޮލިއުޝަންއެއް އަޅުމެންނަށް ދެވިފައޭ. އަދި އެ ފްލޯގެ ބިލަށް ވަކި ގޮތެއް ނުނިމުނު ކަމުގަ ވިޔަސް. އެހެން އެއީ އަޅުގަނޑުގެ މައްސަލައެއް ނޫން. ހަމަ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މި އިސްލާހެއް ވެއްޖެ އަޅުގަނޑު ވޯޓަށް އަހާނަން އިނގޭތޯ. މި އިއްޒަތްތެރި މުހައްމަދު ވަހީދަށް ފުރުސަތު. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ މީގަ މިސާލަކަށް ގާނޫނު އަސާސީ އަދި ފަހުން އޮތް ކަމެކޭ ކިޔާފަ، އެ ކޮންމެ ގޮތަކަށް ވިޔަސް ހައްލެއް އަންނަ ގޮތަކަށް ވާހަކަ ދެކެވިފަ އޮތީމާ އުސޫލެއްގެ ގޮތުން ރަނގަޅު ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ތާއީދު ކޮށްލާނަން އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު ހުށަހެޅުމަށް. ޝުކުރިއްޔާ. ތިންވަނަ މާއްދާ މި އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު ހުށަހަޅުއްވާ، އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވަހީދު ތާއީދު ކުރެއްވި މާއްދާ އެގޮތަށް މި އެ އިސްލާހު ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތިންވަނަ މާއްދާއިން އިސްލާހެއްތޯއޭ ނޫނީ އިތުރަށް އެޑްކުރާ މާއްދާއެއްތޯއޭ؟ އެ ތިންވަނަ މާއްދާގަ މި ބުނަނީ މުޅިން އެހެން އެއްޗެއް ނޫންތޯ މިހާރު ހިސާންގެ ޑްރާފްޓްގަ ވެސް؟ ކައުންސިލަރުންގެ ޒިންމާ ކިޔާފަ އިންނަ މާއްދާ ތިންވަނަ މާއްދާގަ އިންނަނީ. އެއީ އަނެއް އަސްލު އެޑް ކުރަނީ އިނގޭތޯ. އެ ތިންވަނަ މާއްދާއިން އެޑް ކުރަނީ، އެ ފަހު ދެން އެހެން ހުރިހާ އެއްޗިތައް އަންނާނެ. އޭގެ ފަހަތަށް މިހާރު އިން ތިނެއް އަންނާނެ ހަތަރަކަށް. އެގޮތަށް އަޅުން އެ ތިންވަނަ އެއްޗަށް އަޅުން މި ވައްދަނީ މި މާއްދާ. ވައްދާފަ އޭގެ ދަށަށް ދެން އަންނާނެ ހުރިހާ މާއްދާތަކެއް. އެއީ އަޅުން ހަމަ އެޑް ކުރަނީ. މި އިތުރު މާއްދާއެއް ގޮތަށް ދެއްތޯ؟ އެހެންވީމަ އަނެއް މުގިރަލް ވޯޓަށް އައްސަވަންވީ އަނެއް އިތުރު ކުރަން. ދެވަނަ މާއްދާގެ ދަށަށް އިތުރު ކުރަން މާއްދާއެއް ގޮތަށް. އާދެ، ދަށަށް އިތުރު ކުރަނީ ތިންވަނަ މާއްދާ ގޮތުގަ ކޮށްފަ. އާދެ، ފަހަތަށް. ޝުކުރިއްޔާ. ތިންވަނަ މާއްދާގެ ކުރިއަށް، އެހެން ދެވަނަ މާއްދާގެ ދެވަނަ މާއްދާގެ ފަހަތަށް ދެއްތޯ؟ ދެވަނަ މާއްދާގެ ފަހަތަށް މިހާރު. އާދެ، އާދެ. ތިންވަނަ މާއްދާގެ ގޮތަށް ކުރިއަށް. މުގައްރިރު، ފުރުސަތަކަށް އަދި އަޅުގަނޑު އެދިލާފަ އިންނާނެ. އާދެ، އާދެ، އަޅުގަނޑު މި ދިނީ ނޫންތޯ؟ އަވަހަށް ވަޑައިގަންނަވާ. ފުރުސަތު ބޭނުންތޯ؟ އަޅުގަނޑު ސާފުކޮށްދޭން ބޭނުންވަނީ މި އިސްލާހުގެ މި ބުނޭ މިގޮތުން މިދެންނެވި ކައުންސިލް މަސްއޫލުވެރިންގެ މަގާމުތަކާ ހަވާލުކުރަންވާނީ ހިނގަމުންދާ ދައުރުގެ ކައުންސިލަރުން ހިމަނާގެން. ކަނޑައެޅިގެން މިހެން ބުނެފަ އޮތީމަ، އޭތީގަ އެބަ ހިމެނޭނުންތޯ، މި ކޮމްޕަލްސަރީ އެބަ ވޭނުންތޯ އެމީހުންގެ ތެރޭ މީހުން ހިމެނުމަށް. އަޅުގަނޑުމެން އޮބްޖެކްޓިވްގެ ގޮތުގަ މިއޮތީ ކޮންމެ ވަރަށް ބޮޑަށް ދޫކޮށްލާފަ އިން އެއްޗެއްހެން އަޅުގަނޑަށް ހީވަނީ މި އޮޕްޝަނަލްކޮށް ދޫކޮށްލާފަ އިން އެއްޗެއްހެން. އެހެންނަމަވެސް މީތީގެ މިގޮތަށް ބަޔާންކޮށްފަ އޮތުމުން އޭތި ކޮމްޕަލްސަރީ ވާހެން އަޅުގަނޑަށް ހީވަނީ. ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރ ހިސާން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް، އަޅުން ތާއީދު ކުރަން ދެންމެ އިއްޒަތްތެރި މެމްބަރ މުމްތާޒް އެ ވިދާޅުވި ވާހަކަފުޅަށް. އަޅުގަނޑުމެން ރޭގަ ނިންމީ މި ބިލް އަޅުގަނޑުމެން މިހާރު ބައްޓަން ކުރަން ޖެހޭނީ ގާނޫނުއަސާސީ އިސްލާހު ވެގެން ކައުންސިލަރުންގެ މުއްދަތު އިތުރުވެގެން ދިޔަ ކަމުގަ ވީ ނަމަވެސް، ނޫނިއްޔާމުން ކައުންސިލަރުން އެޕޮއިންޓް ކުރި ކަމަށް، ކައުންސިލަރުންގެ މަސްއޫލިއްޔަތު އަދާކުރަން ބަޔަކު އެޕޮއިންޓް ކުރި ކަމުގަ ވީ ނަމަވެސް، ނުވަތަ އެހެން ގޮތަކަށްވެސް އެމީހުން މަގާމުގަ ދެމިތިބި ކަމުގަ ވީ ނަމަވެސް، މުޅިން އާ ބަޔަކު އައި ކަމުގަ ވީ ނަމަވެސް، އެންމެންނަށް އެޕްލައި ކުރެވޭ ގޮތަކަށޭ. އެއީ ރޭގަ އަސްލު ކޮމިޓީގަ ނިންމި ގޮތަކީ. ދެން އެގޮތަށް ދޮއްތޯ ބިލް އިސްލާހު ކުރަން އެއްބަސް ވެވުނީ. އެހެންވީމަ މިގޮތަށް އައިމަ އިއްޒަތްތެރި މެމްބަރު މުމްތާޒް އެ ވިދާޅުވިހެން އެބަ އާދޭ އެހެން ވިސްނުމެއް. މި ބިލްގެ މަގްސަދަކީ އެހެން ބަޔަކު އައުން ކަން އެހެން އެބަ މި ބުނެވެނީ. ނުވަތަ އެހެން ބަޔަކު އެޕޮއިންޓް ކުރަން ޖެހޭ ބައެއް ގޮތަށް. އޭރު ގާނޫނުއަސާސީ އިސްލާހު ވެއްޖިޔާމު ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން މި މާއްދާޔާ ފުށު އަރާނެ. އެ ގާނޫނުއަސާސީ އިސްލާހު ކޮށްފަ އޮއްވަ މި ގާނޫނުގަ މިހެން އޮތީމަ ގާނޫނުއަސާސީއާ. ރަނގަޅު ޕޮއިންޓެއް. އިއްޒަތްތެރި މުހައްމަދު ރަޝީދު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ މުގައްރިރު. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ މިހާރު މި އަޅުގަނޑު މިހާރު މި ޑްރާފްޓް ކުރަމުން މި އަންނަ ބިލަކީ މި ކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ ހަމަ ކައުންސިލަރުން 3 އަހަރުގެ ދައުރަށް ދަމަން ފުރުސަތު ދީގެން ބޭއްވި މިތަނަށް ފްލޯ މައްޗަށް އައި ބިލެއް މި ބިލަކީ. ދެން މި ބިލްގަ މިހާރު ކައުންސިލަރުން އިތުރަށް ތިބޭނީތޯ ނޫންތޯ އެބައި މާއްދާ ނަންގަވާފަ މި އޮންހާ ވާހަކައެއް މިހާރު ދެކެވެމުން މި އަންނަނީ. ދެން އަޅުގަނޑަށް ފާހަގަވެގެން މިދަނީ އެ މަންޒަރު. އެކަމަކު އަޅުގަނޑު މި ބުނެލަން މިއުޅޭ އެއްޗަކީ މި މާއްދާ ހަމަ ނެގޭ ނޫންތޯއޭ ގާނޫނުއަސާސީގަ މިހާރު ތި މާއްދާ ހަމަ ވުމާ އެއްކޮށް މި މާއްދާ ނެގީމަ ނިމުނީ ނޫންތޯއޭ. އެއީ އަސްލު އަޅުގަނޑު މި ބުނާ އެއްޗަކީ. ދެން އަޅުގަނޑު އެނދީ މިހާރު ގިނަ ބަޔަކު ހަމަ ޝަކުވާ ކުރަމުން އެބަ އާދޭ ތިމަންނާމެން ނަގާ ބޭރުކޮށްލަނީ މަސައްކަތް ކޮށްކޮށް އޮއްވާ. އެހެންވީމަ އެ ފުރުސަތު ވެސް އަޅުގަނޑުމެން ދީފަ، އެ އެންމެންނަށް އެ ފުރުސަތާ އެއްކޮށް އެކަން ކުރެވޭނެ ގޮތަށް ބަލާފަ އެކަން ކޮށްފަ އޮތީ. ހަމަ އަޅުގަނޑަށް ފޮނުވާފަ ހުރި ކޮމެންޓްސްތަކުގެ ތެރޭގަ ވެސް މިހާރު ތިބި މީހުން ހަމަ ވަރަށް ހަމަ ޓައިކޮށް އެ ދިޔައީ ހަމަ އެންމެންގެ ރިކުއެސްޓް އައިސް އަނެއް ހުށަހެޅުންތަކުގަ ވެސް އައިސް އޮތީ. އެހެންވީމަ އެ ހުރިހާ ކަމަށް ރިއާކްޓް ކޮށްފަ ދެން މި ތިބޭފުޅުން ފެނިލައްވާ ގޮތެއް އަޅުގަނޑު ހަމަ މި ހަމަ މައުލޫމާތަށްޓަކާ ހަމަ އެ ބުނެލަން އޮތީ ހަމަ. އިއްޒަތްތެރި މުހައްމަދު ރަޝީދު، ކިހިނެއްތޯ ނަގާނީ ގާނޫނު ފާސްކޮށް މިސާލަކަށް؟ ތި ވިދާޅުވަނީ ކޮން ކަމެއް؟ މިހާރު މިސާލަކަށް ފުރަތަމަ މި ގާނޫނު އަޅުގަނޑު ގާތްގަނޑަކަށް އެކި އެކި ދާނެ އިނގޭތޯ؟ މިހާރު އިއްޒަތްތެރި މުގައްރިރު، މި ގާނޫނު މި އައީ ކީއްކުރަންތޯ؟ މި ގާނޫނު އައީ ކީއްކުރަންތޯ؟ ހަމައެކަނި ބާރުތައް ހަނިކުރަންތޯ؟ މި ގާނޫނު މިތަނަށް މި ވުޖޫދުވެގެން އައިސް މި ހިސާބަށް އައީ ކޮން ބޭނުމެއް ކުރަންތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. މިހާރު އަޅުގަނޑުގެ މި ގާނޫނުގެ އޮރިޖިނަލް ޑްރާފްޓެއް މިތަނަށް އައީ. މިހާރު އަދި ތިހިން ނެތަކަސް އަޅުގަނޑު މައްސަލައެއް ދެން އަނެއް މި ފުރުސަތަށް ހަމަ އަހާލާފަ ހަމަ ތާއީދު ނުކުރައްވާ ކަމަށް ވަންޏާ ބޭރުކޮށްލުން އަޅުގަނޑު މައްސަލަ. އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުން. މިހާރު އަދި މި ގާނޫނުގަ މިހިން އޮވެގެން އީތި ނެތި އަދި އަނެއް އަދި ގާނޫނު އަސާސީ ފާސް ނުވިޔަކަސް ދެންވެސް އޭގެން އެއްވެސް އެއްޗެއް ނެތިއްޔާ އޮންނާނެ އެލްޖީއޭ މިހާރުވެސް އެބަ ތިބޭ މި ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން އެތަނަށް ބަޔަކު ލާން. އެހެންވީމަ ހަމަ އެގޮތަށް އެބަ ލިބޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރުމުގެ ބާރު އިއްޒަތްތެރި އަޅުގަނޑު ހަމަ މިބުނީ އަޅުގަނޑު ކޮންމެހެން މި ޑިބޭޓަކަށް ދާކަށް ނޫނޭ. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ޑިބޭޓަކަށް ދާކަށް ނޫނޭ. އަޅުގަނޑު ހަމަ އަޅުމެން ގާނޫނު އަސާސީން ހަމަ އަޅުމެން ގާނޫނެއްގެ ތެރެއިން މީތި ހިމަނާގެން ދިޔުމަށްޓަކާ އަޅުގަނޑަށް ހަމަ ހުދު އަޅުގަނޑަށް ފެންނާތީވެ އަޅުގަނޑު މީތި މި ދަނީ. އެހެން އެކަމުގަ ހަމަ އެއީ އެއްގެ އަޅުގަނޑަށް މިސާލަކަށް އެއީ އެގޮތަށް ބަދަލުކުރަން ބޭނުންވެއްޖެ އަޅުގަނޑު ގާނޫނު އަސާސީ ބަދަލުކުރަން ވެއްޖެ އަޅުގަނޑަށް މާ ރަނގަޅު ގާނޫނު އަސާސީގަ ހަމަ ވަކިން ލިޔަން މިކަހަލަ ހާލަތްތަކުގަ ކަންކަން ކުރާނެ އަމަލު ކުރާނެ ގޮތް ކަނޑައެޅުން. އަޅުގަނޑަށް މާ ބުއްދިވެރި އެކަމް ދެން މި ތިބޭފުޅުން އެނގިލައްވާނެ ކުރިޔަށް ގެންދަން. އޭގަ ފުށުއެރުމެއް އަރާފާނެތީ އަޅުގަނޑު ގަނެގެން މައްސަލައެއް ނޫން. އެހެން އައިސިއްޔާ އެބުނާ ފުށުއެރުން އަންނާނެ ގާނޫނު އަސާސީ އިސްލާހުވެގެން އެހެން ވެއްޖިއްޔާ. އެކަމް މިހާރު އިން ގޮތުން ވެއްޖިއްޔާ ކޮންމެ ބަޔަކު އެކަން ކުރިޔަކަސް ކައުންސިލަރުން މާނަކޮށްދީ ފަހަތުގަ އެބަ އިނދޭ. އެހެންކަމަށް ވެއްޖިއްޔާ އަދި އައްޔަނު ކުރިޔަކަސް އަދި ގާނޫނު އަސާސީ އިސްލާހުވެގެން އަޔަކަސް އެމީހުންނަށް މި ހުރިހާ އެއްޗެއް އިފްތައިވާނެ. އެކަމް މި މާއްދާ މިހެން އިނދެއްޖިއްޔާ ރިމޫވް ނުކުރެވޭ ކަމަށް ވެއްޖިއްޔާ އެ ފުށުއެރުން އަންނާނެ ވާހަކަ އިސާނޭ ދަންނަވަނީ. ހަމަ މި އަޅުގަނޑު ވޯޓަށް އަހާނަން އިނގޭތޯ. ހާސްވެނުލައްވާ މިހާރު އެ ހުށަހެޅުމެއް ހުށަހަޅާފަ އަނެއް ތާއީދު ދީފަ ވެއްޖިއްޔާ އަޅުގަނޑު ވޯޓަށް އަހާނަން. އިއްޒަތްތެރި މުހައްމަދު ފަލާހް. އަޅުގަނޑު ހަމަ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން. ރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ހިސާން ކުރިން ޑްރާފްޓް ކޮށްފަ އަޅުގަނޑުމެންނަށް ދެއްވާފައި ބިލުގަ އެ ބުނެފަހުރި ކަންތަކަށް އަޅުގަނޑު އެއްބަސް ނުވާތީ އަލުން އަނބުރާ ސުންގަޑި އިތުރުކޮށްފަ މިރޭ އަލުން އަނބުރާ މި ހިސާން އަލުން ޑްރާފްޓެއް ކޮށްފަ އެއީ ދެގޮތަށް ވީ ކަމުގަ ވިޔަސް ވެސް ގާނޫނު އަސާސީ އިސްލާހު ނުވި ކަމުގަ ވެސް އަދި މި ގާނޫނު ފާސް ކުރީމަ މި ކައުންސިލަރުންނަށް ތިބެވޭ ގޮތަށް ޑްރާފްޓް ކޮށްފަ ހިސާން ލައްވާފަ އެއްޗެއް. އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު އެ ލައްވާ އެއްޗަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މުޅިން އޮޅުންބޮޅުން އަރާގެން މިދަނީ އަނެއްހެން ދެން. އަނެއްހެން ހަމަ އެއްވެސް ކުރިރޭ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވާހަކަ ދައްކަމުން ވިދާޅުވި ގާނޫނު އަސާސީ އިސްލާހުކޮށްގެން މިހާރު ތިބި ކައުންސިލަރުން ތިބެން ނިންމާތީ އެ މައްސަލަޔަކަށް ވަނީ. އެ ތިމަންނަގެ އެންމެ ބޮޑު މައްސަލަޔަކީ. އެހެންވީމަ، ކޮންމެ ގޮތަކަށް ވެސް ހިސާން މިހާރު މި ހިސާން، އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުށަހަޅުއްވާ މި ބިލުން އަޅުގަނޑު މި ރޭގަ ދެއްކި ވާހަކަޔަށް، ރޭގަ އެ ދެކެވުނު ވާހަކައިން އަޅުގަނޑުމެން ހައްލު ލިބޭހެން އިއްޒަތްތެރި ވަހީދު އެބަހުރި ކުދިކުދި އިސްލާހު ހުށަހަޅުއްވާފަ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މުގައްރިރު މިހާރު ވަގުތު ނަންގާނުލައްވާ އަޅުގަނޑުމެން މި ދާގޮތަށް ގޮސް އިސްލާހަށް އަހާ ވޯޓް މި ބިލު ނިންމާލަން ޖެހެނުނީ އަޅުގަނޑަކާ މިރޭ އަނެއްކާ ދިގު ދެމިގެން ދާނެ. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ މި އިސްލާހަށް ވޯޓު އަހާ ހުށަހެޅޭ އިސްލާހަށް ވޯޓަށް އަހަމުން ދާމީހެން އަޅުގަނޑު ހީވަނީ. އެ ފާސްވި ގޮތަކަށް ފާސްވި. އެގޮތަށް ނިންމަން ވެއްޖެ އަޅުގަނޑު. މިގޮތަށް ވާހަކަ ދައްކަން ތިބެގެން އަޅުގަނޑަށް މިކަން ނުނިންމޭނެ މިއިން އިރަކު އިނގޭތޯ. އާދެ، އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިރުޝާން އެއަށްފަހު އަޅުގަނޑު އެ ވޯޓަށް އަހާނަން އިނގޭތޯ. އާދެ. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ، ތާރުޒޫމެއް އަންނަ ގޮތަށް މި ގާނޫނު ފާސް ކުރުމަކީ އަޅުގަނޑު ހިތުން އަޅުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރޭ އިއްޒަތްތެރި މެމްބަރު މުމްތާޒް ފާހަގަކުރެއްވި ނުކުތާއަށް އަދި އިއްޒަތްތެރި މެމްބަރު ހިސާން ފާހަގަކުރެއްވި ނުކުތާއަށް އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، މި އެހެން މި ދެވަނަ މާއްދާގެ ފަހަތަށް ތިންވަނަ ނަންބަރު ޖަހާފަ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު ހުށަހަޅުއްވާ އަދި އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވަހީދު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު ފާސްކުރުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ފެނޭ ނުވަތަ ޔެސް ޗެޓް ލޮގްގަ ޖެއްސެވުން އެދެން. ސެކްރެޓޭރިއޭޓުން ވޯޓުގެ ގަޑި ބައްލަވާ ދެއްވުން އެދެން އިނގޭތޯ. ވޯޓު ދާން އަޅުގަނޑު އަބަދުވެސް 1 މިނެޓު ދޭނަން. އާދެ. 1 މިނެޓު ހަމަ. ދެވަނަ މާއްދާގެ ފަހަތަށް އިތުރުކުރާ ތިންވަނަ މާއްދާއަށް ވޯޓް ދެއްވާފަ ވަނީ ތިން މެމްބަރުން. އެހެންވީމަ އެ އިސްލާހު ފާހެއް ނުވޭ. އާދެ، އެހެންވީމަ މިހާރު ތިންވަނަ މާއްދާ އޮތް ގޮތަށް ކިޔާދެއްވުން. އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރަޝީދު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އަނެއް ހަމަ މައްސަލައެއް ހަމަ އަޅުގަނޑު ޔާމިޔާއަށްޓަކާ. ދެންމެ ހަމަ އިއްޒަތްތެރި މެމްބަރު ހަމަ ފަލާހް ވިދާޅުވީ، އަޅުގަނޑު މިސާލަކަށް އެ ޝަކުވާ މި ކުރަނީ އެ ގާނޫނު އަސާސީ ބަދަލުކޮށްގެން މި އިއްޒަތްތެރި މެމްބަރު އަނެއް މި މުއްދަތު އިތުރު ކުރުމަށް އެއޭ ހުރަސް. އާދެ، އަޅުގަނޑު ހަމަ އެކަމަށް ހުރަސް އަޅަނީ އިނގޭތޯ. އެއްވެސް ހާލެއްގަ ގާނޫނު އަސާސީން ބަޔަކު އިތުރުކޮށްފަކާ އަދި އޭގެ ބާރު ހަނިކުރަން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އުނިކުރާކަށް ވާހަކަ މި މުއްދަތު އިތުރު ކުރާކަށް ގާނޫނު އަސާސީން ބާރު ދީގެން ނުވާނެ. އެކަމު މި އަޅުގަނޑު ހުށައެޅި ހުށައެޅުމަކީ މިހާރު ތިބި މީހުންނަށް އެ ފުރުސަތު ހޯދާދިނުމަށް. އެއްގޮތަކަސް ކައުންސިލަރުންނެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެންމަ މި ތިންވަނަ މާއްދާ އަނެއް މިހާރު އޮތް ގޮތަށް އަނެއް މި ޑްރާފްޓްގަ އޮތް ގޮތަށް އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވަހީދު ހުށައެޅުއްވި އިސްލާހާ އެއްކޮށް ކިޔާދެއްވަން. އާދެ، ކައުންސިލަރުންގެ ޒިންމާ އެތަނުގެ ސައިޑް ހެޑިން ބަދަލުކުރަން ފުރުސަތަކަށް އެދިވަޑައިގެންފި. އާދެ، އަޅުގަނޑު އަސްލު އަނެއްކާވެސް ކުރިން އަޅުގަނޑު ދެއްކި ވާހަކައެއް މި ދެވެނީ. ކައުންސިލަރުންގެ ޒިންމާޔާ، ކައުންސިލްތަކުގެ ޒިންމާޔާ ލާމަރުކަޒީ ގާނޫނު އޮންނަނީ ވަކިކޮށްފަ. މިސާލަކަށް ރަށު ކައުންސިލްގެ ރައީސްގެ ޒިންމާ އެގޮތަށް ހުރެފަ ދެން ހުންނަނީ ކައުންސިލް، މުޅި ކައުންސިލް އެސް އަ ހޯލްގެ ހުންނަ ޒިންމާތަކެއް. ދެން އަޅުގަނޑުމެން އެކަލަ ޑެފިނީޝަންއަށް ލާފަ މި އޮންނަނީ ކައުންސިލަރުންގެ ޑެފިނީޝަން. ދެން އިއްޒަތްތެރި މެމްބަރު ވަހީދު އިސްލާހު ހުށައެޅުއްވި ބިލްގަ، އަނެއް މި ދެންނެވި ފޮނުއްވެވި ބިލްގަ މާނަކުރުމުގެ 12 ވަނަ މާއްދާގަ މި އޮތް މާނަކުރުމުގަ ކައުންސިލަރުންގެ ޑެފިނިޝަން މި އޮތީ އަޅުގަނޑުގެ ކުރީ ޑްރާފްޓްގަ އޮތް ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން މި ބޭނުންވީ ފަހަރުގަ މި އޮޅިވަޑައިގެންނެވިތޯ، މި މިކްސްއަޕް ވެފަ ކަންނޭނގެ މި އޮތީ މި ދެ ބިލް. ބިކޮޒް އަޅުގަނޑު ފޮނުއްވި ޑްރާފްޓްގަ ކައުންސިލަރުންގެ ޑެފިނިޝަން މި އިންނަނީ މިގޮތަކަށް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ފޮނުވި ޑްރާފްޓްގަ ކައުންސިލަރުންގެ ޑެފިނިޝަން ކަމަށް އެއޮތީ ކުރިން އަޅުގަނޑު ދެންނެވިހެން. އެއީ، ލާމަރުކަޒީ ގާނޫނުން އިންތިހާބު ކޮށްފަ ތިބި މީހުންނަށް ނުވަތަ 3 ޖޫން 2020އަށް ފަހުން ހިނގާ އެ ވަގުތީ މުއްދަތުގަ އެމީހުންގެ މަސްއޫލިއްޔަތު އަދާކުރާ ފަރާތްތަކަށް. އެހެންވެގެން، އަނެއް، އިއްޒަތްތެރި މެމްބަރު ވަހީދު، އަނެއް، ކިހިނެއްތޯ މީތި އެ މިކްސްއަޕެއްތޯ މި އުޅެނީ؟ މިކްސްއަޕެއް ކަންނޭނގެ. ދެން އަސްލުގަ އަޅުގަނޑުގެ ޕޮއިންޓަކީ މިސާލަކަށް ކައުންސިލަރުންގެ ޒިންމާ. އެހެންމަ ދައުރު ހަމަވީމާ ސީދާ ކައުންސިލަރުން ކިޔުމުގެ ބަދަލުގަ އަޅުގަނޑު މި ޖެހުނީ ކައުންސިލް އިދާރާ ހިންގަން ހަވާލުވެ ތިބޭ ފަރާތްތަކޭ. އެއީ ހަމައެކަނި ކައުންސިލަރުންނަށް، މިހާރު 3 އަހަރު ހޮވާފަ ތިބި ބައެއްވީމަ ދައުރު ހަމަވީމަ، ކައުންސިލަރުން އަޅުގަނޑުމެން އެގޮތަށް މުޚާޠަބު ނުކޮށް، ކައުންސިލް ހިންގަން ތިބޭ ފަރާތްތަކެއް އެގޮތަށް ބަދަލުކޮށްލީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އަނެއްހެން ބުނަންޏާ އެއް މާނައެއް ކަންނޭނގެ ދޭ ހީވަނީ. ކައުންސިލް ހިންގަން ތިބޭ ފަރާތްތަކެކޭ ކައުންސިލަރުންނެކޭ އެއްގޮތް ކަންނޭނގެ. ސީދާ ކައުންސިލަރުންނޭ މުޚާޠަބު ނުކުރާން ވެގެން އެ ދައުރު ހަމަވާތީ އެހެންވެގެން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު ހިސާން ސާފުވެވަޑައި. އާދެ، މައްސަލައެއް ނެތް. އަޅުގަނޑު މައްސަލައެއް ނެތް މިގޮތަށް އިސްލާހު ވިޔަސް. އަޅުގަނޑު އަސްލު އެކަ މާނަ ކުރުމުގަ އެބައި ނެތީމަ، މިކްސްއަޕެއް ކަމަށް ބަލާފަ އަސްލު އެ ޕޮއިންޓް މި ފާހަގަ ކުރޭ. އެކަމް މިގޮތަށް މައްސަލައެއް ނެތް، ހަމަ ކުރިއަށް ދާން އިނގޭތޯ؟ އެހެންމަ މި އާޝިޔާ ވިދާޅުވެދެއްވާ އިސްލާހު އެއްކޮށް. ތިންވަނަ މާއްދާގެ ސައިޑް ހެޑިން ހިސާން ޑްރާފްޓް ކުރައްވާފައި އިންނަނީ ތިން ކައުންސިލަރުންގެ ޒިންމާ އެތަން ކައުންސިލް އިދާރާ ހިންގުމާ ހަވާލުވެ ފަރާތްތަކުގެ ޒިންމާ އެގޮތަށް ބަދަލުކޮށްފަ. ދެން އެ މާއްދާ 3 ޖޫން 2020ން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ބޭއްވެންދެން ހިނގާ އިންތިގާލީ، އިންތިގާލީ ބަދަލުކުރަނީ ވަގުތީއަށް މުއްދަތުގަ ކައުންސިލަރުންގެ، ކައުންސިލަރުން އިން ތަންކޮޅު ވަހީދު އިސްލާހު ކުރައްވަން ހުށަހަޅުއްވާ ގޮތަކީ، ކައުންސިލް އިދާރާ ހިންގުމަށް ހަވާލުވެ ތިބޭ ފަރާތްތައް ނުވަތަ ފަރާތްތަކުގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތަކަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގައި ކައުންސިލަރުންގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތައް ކަމަށް ކަނޑައަޅާފައިވާ ކަންތައްތަކެއް އެގޮތަށް ބަދަލުކޮށްލަން. އާދެ، އެގޮތަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ޔެސް ނުވަތަ ފެނޭ ޗެޓް ލޮގު މި ޖެއްސެވުން. ކޮމިޓީގެ އަށް މެމްބަރުން ވީމަ ފަސް މެމްބަރުންގެ ވޯޓުން ފާސްވާނެ. ހަތަރު މެމްބަރުން ވޯޓް ދެއްވާފަވާތީ ތިންވަނަ މާއްދާއަށް ހުށަހެޅުނު އިސްލާހު ފާހެއް ނުވާނެ. އެހެންވީމަ އަނެއް މިހާރު ޑްރާފްޓް ގޮތަށް ފެނިވަޑައިގަންނަވާ ދެން އެއަށް ނޫންތޯ ވޯޓަށް އަހަން ޖެހެނީ ދެއްތޯ؟ އެކަމް އޭގަ ޓެކްނިކަލް އެހެން މައްސަލައެއް އަންނާނެ ދެއްތޯ؟ އޭގަ މި އެ މާއްދާ އެއްގޮތަށް ވެއްޖިއްޔާ، ބައެއް ތަންތަނުގަ ކައުންސިލަރުން، އަނެއް ބައި ތަންތަނުގަ އިދާރާ، ކައުންސިލް އިދާރާ، އެކަހަލަ ކަންކަން އާދެ. އުޅޭނެ ކަންނޭނގެ. އެއްތޯ؟ އެއްތޯ މަ ހިސާން ހުސެން. އާދެ، މިހާރު މި ބިލް ކުރިއަށް މި އައިސް އޮތް ހިސާބު ހަމައެކަނި އަނެއް މަތިން އަޅުގަނޑު ފާސްކުރި މާއްދާތަކާ އަޅާ ބަލާއިރު އަންނަ ހަމައެކަނި ފުށުއެރުމަކީ، ތިންވަނަ މާއްދާގެ އަޅުގަނޑު މިއޮތީ އިންތިގާލީ އެގޮތަށް ލިޔެފަ. ދެން ކުރިން އަޅުގަނޑުމެން ފާސްކޮށްފިން އިންތިގާލީގެ ބަދަލުގަ ވަގުތީ ކިޔަން. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަނެއް މި އިންތިގާލީ އޮންނަ ލަފްޒުގެ ބަދަލުގަ، އިންތިގާލީ ގޮތުން ކިޔުމުގެ ބަދަލުގަ ވަގުތީ ގޮތުން ކިޔަން އަޅުގަނޑުމެން މަތީގަ ފާސްކޮށްފަ އޮތީމަ، މުޅި ބިލްގެ ދެން ހުރި ހުރިހާ ތަނެއްވެސް އިންތިގާލީގެ ބަދަލުގަ ވަގުތީ ކަމަށް ބަލައިގެން ކުރިއަށް ދާންވީ ނޫންތޯ؟ އަޅުގަނޑު އެގޮތަށް އެހެން ދާ ކަމަށް ވަންޏާމުން އިތުރު ފުށުއެރުމެއް ދެން ނާންނާނެ މި މާއްދާއެކު އަދި މި ހިސާބަކުންނެއް. އޭރުން މިއަންނަނީ ހަމަ ކައުންސިލަރުންގެ ޒިންމާ އަޅުގަނޑުމެން އަދި ނުނިންމަން އަނެއް ކައުންސިލަރުން ނޫން އެހެން ގޮތަކަށް އެމީހުންނާ މުހާތަބު ކުރާކަށް. މިދެންނެވިހެން ގާނޫނުއަސާސީ އިސްލާހު ވެއްޖެއްޔާ އެމީހުންނަށް ކިޔަން ޖެހޭނީ ކައުންސިލަރުން. އެހެންވީމަ މި ހަތަރުވަނަ މާއްދާގަ މިހާރު އޮތް ގޮތަށް މި ތިންވަނަ މާއްދާ ދޮއްތޯ؟ ތިންވަނަ މާއްދާ. ތިންވަނަތޯ؟ އާދެ. އާދެ. ރޭގަ ހިސާން ޑްރާފްޓް ކުރައްވާފަ، ސެކަންޑް ޑްރާފްޓްގެ ވާގޮތަށް އަޅުގަނޑު މި ކިޔާލަނީ. 3 ޖޫން 2020 ން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ބޭއްވެންދެން ހިނގާ އިންތިގާލީ މުއްދަތުގަ ކައުންސިލަރުންގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތަކަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގައި ކައުންސިލަރުންގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތައް ކަމަށް ކަނޑައަޅާފައިވާ ކަންކަމެއް. އާދެ، އަޅުގަނޑު ދެންނެވީ އެ އިންތިގާލީގެ ބަދަލުގަ ވަގުތީ ނޫންތޯއޭ މިހާރު ހުރިހާ ތަނަކަށް އަންނަން ޖެހޭނީ. އަޅުގަނޑުމެން މަތީގަ ފާސްކޮށްފީމޭ އިންތިގާލީގެ ބަދަލުގަ ވަގުތީ ކިޔަން. އާދެ، އެހެން އެތަން ވަގުތީ ބަދަލުކޮށްފަ އެ ޑްރާފްޓްގަ އޮތްގޮތަށް މި ފާސްކުރުމަށް އިނގޭތޯ ފެނިވަޑައިގަންނަވާ ބޭފުޅުން މިހާރު ވޯޓް ދެއްވުން. މިހާރު އަނެއް ޑްރާފްޓްގަ މި އޮތްގޮތަށް އެކަމަކު އިންތިގާލީގެ ބަދަލުގަ ވަގުތީ ހިމަނައި. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތިންވަނަ މާއްދާ ހުށަހެޅިފައިވާ ގޮތަށް ފާސްކުރުމަށް ވޯޓް ދެއްވާފައިވަނީ ފަސް މެމްބަރުން، ފަސް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވޭ. ހަ މެމްބަރު. ހަމަ ފާސް އިނގޭތޯ؟ ދެން ހަމަ ދެން އޮތް މާއްދާ އޮރިޖިނަލް ބިލްގަ އޮތް ހަތަރުވަނަ މާއްދާ. ފުރުސަތުގަ އެދިވަޑައިގެންފި. އިރުޝާން. އަޅުގަނޑު ކަނެކްޝަން މައްސަލަ އެބައުޅޭހެން ވޯޓެއް ނުލެވޭހެން ހީވަނީ. ސިސްޓަމުން ނުވެ ދައްކާ ވޯޓް ލެވޭ ކަމަކަށް އަޅުގަނޑަކަށް. އިޝާން ވޯޓް ލެވިފައި އިނގޭތޯ؟ އިރުޝާން ވެސް ވޯޓް ލެވިފައި، މުހައްމަދު ރަޝީދު ވެސް ވޯޓް. އެހެންމަ ހަތަރުވަނަ މާއްދާ އޮރިޖިނަލް ބިލްގަ އޮތް ގޮތަށް ވިދާޅުވެދެއްވާ. އޮރިޖިނަލް ބިލްގަ ހަތަރުވަނަ މާއްދާ ސައިޑް ހެޑިން ގާނޫނީ ހައިސިއްޔަތު ހަތަރުވަނަ މާއްދާ، މި ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ދަށުން ކައުންސިލްތައް ދެމިއޮންނަ މުއްދަތުގަ ގާނޫނު އަސާސީގެ އަށްވަނަ ބާބާ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުން ކައުންސިލްތަކަށް ލިބިދޭ އެންމެހާ ބާރުތައްވެސް، ބާރުތައް އެއްވެސް އިސްތިސްނާއެއް ނެތި އެ ކައުންސިލްތަކަށް ލިބިގެންވޭ. އަދި އެ މުއްދަތުގެ ތެރޭގަ ކައުންސިލްތަކުން ނިންމާ ނިންމުންތަކަކީ ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ފުރިހަމަ ބާރުވެރިކަން ލިބިގެންވާ އަދި އެ ނިންމުންތަކަށް ކައުންސިލްތަކުން ޒިންމާވާންޖެހޭނެ ނިންމުންތަކެއް ކަމުގަ ބެލެވޭނެ. އެ ޑްރާފްޓްގަ ދެން ފަހުން ޑްރާފްޓް ކުރައްވާފަ. އާދެ، އެ އޮރިޖިނަލް ބިލް. އެ ހަސަން ލަތީފް ހުށަހަޅުއްވާފަ އޮރިޖިނަލް ބިލްގަ ވާ ގޮތް. ދެން ފަހުން ހިސާންގެ ސެކަންޑް ޑްރާފްޓްގަ ވާ ގޮތް އަޅުގަނޑު މިހާރު ކިޔާލަނީ. އާދެ، ވަހީދު. އާދެ، އަނެއް ޑްރާފްޓް ކިޔާލީމަ އަޅުގަނޑު ތެރޭ އޭގަ އެއްވެސް އިސްތިސްނާއެއް ނެތި އޮތީމަ، އަޅުގަނޑުމެން މަޤްޞަދުގަ މީގެ އިންތަކާ މިންތައް ކަނޑައެޅުމެއް ޖަހާފަ އޮތީމަ، އަނެއްކާ މިފަހަރު އިސްތިސްނާއެއް ނެތިއޭ ބުނީމަ، ފުށުއެރުމެއް ނެތް ބާއޭ. އޮރިޖިނަލް އަދި އެބަ އިސްތިސްނާ އިނގޭ. އާދެ، އޯކޭ، އޯކޭ. ނަމްބަރު ހުސެން ފިރުޝާން. ފިރުޝާން. މި ހަމަ މިހާރު ރޭގަ ނިންމީ ދެގޮތަކަށް ބިލް ފަރުމާ ކުރުމަށް ދެއްތޯ؟ އެގޮތަށް މިހާރު ފަރުމާ ކުރެވިފައި އޮތީ، އިއްޒަތްތެރި މެމްބަރު ހިސާން އޮތީ އެގޮތަށް ފަރުމާ ކުރައްވާ. އަޅުގަނޑަށް ހީވަނީ ކުރީގެ މާއްދާތައް ކިޔަން ވެއްޖެ އަޅުގަނޑަށް ކުޑަކޮށް އޮޅުން އަރާފާނެހެން. ދެން އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވަހީދު ވެސް ދެންމެ އެކަންކަން ނޭނގެ ފާހަގަކުރެއްވި. އެހެން އަޅުގަނޑު މި ބިލަށް ބަލަމާތޯ އެ ހަމަ އަޅުގަނޑު ހިތަށް އެރީ އެ ޕޮއިންޓް. އަޅުގަނޑު ހީވަނީ އެކަމަ އޮރިޖިނަލް ބިލްގެ ވާހަކަ ނުބުނެ އެއްވެސް ތަނެއްގަ ގޮސްގެން އެ އިސްލާހު ރަނގަޅަށް އިސްލާހުވި ކަމަކަށް ބަލާން ކަމަކު ނުދާނެ. އޮވެފަ އެ އޮންނަ ހަމަ އޭގެ ޖެހިގެން އޮންނަ އިސްލާހު ހަމަ އެ މިހާރު އޮތް ޑްރާފްޓްގަ އޮތް ގޮތަށް ކިޔާލީމަ ރެކޯޑަށްޓަކާ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދިރާސާ ކުރާއިރުގައި ބުއްދިވެރި ގޮތެއް އޮރިޖިނަލް ބިލުގަ އޮންނަ ގޮތަށް އިއްވާލުން އިނގޭތޯ ރެކޯޑް. އެގޮތަށް އޮންނަ. މިހާރު އެހެން އިސްލާހު އެބަ. އެހެން އަޅުގަނޑު މިހާރު މި ކިޔާލަނީ ހިސާންގެ ސެކަންޑް ޑްރާފްޓްގަ ހަތަރުވަނަ މާއްދާ ޑްރާފްޓް ކުރެވިފައި. ފުރުސަތެއް ލިބިދާނެތޯ؟ އާދެ، މުހައްމަދު ފަލާހް. މި އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ އޮރިޖިނަލް ބިލުގެ ވާހަކަ ކިޔާކަމަށް ވަންޏާ ތިނެއްޗަކަށް ވޯޓް އައްސަވަން ޖެހޭނެ ތި ހައްދަވާ ގޮތުން އިނގޭތޯ؟ ވިދާޅުވެލާފަކަ ވަޑައެއް ނުގަނެވޭނެ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު މި އިސްލާހު ކޮށްފަ ތިނެއްޗަށް ވޯޓް އައްސަވަން ޖެހޭނެ. ފުރަތަމަ ހަސަން ލަތީފް ހުށަހެޅުއްވި އެއްޗާ، ދެވަނަޔަށް ހިސާން ހުށަހެޅުއްވި މި ޑްރާފްޓާ، އަނެއްކާ އިއްޒަތްތެރި މެމްބަރު ވަހީދު އިސްލާހު ކުރައްވަން މި ހުށަހެޅި ހުރެ. މި ތިން ގޮތަށް ވޯޓަށް އައްސަވަން ޖެހޭނެ ފުރަތަމަ ކިޔުއްވާ ކަމަށް ވަންޏާ. އަޅުގަނޑުމެން ރޭގެ އެއްބަސްވީ ދެންމެ ފިރުޝާން ވިދާޅުވިހެން އަޅުގަނޑުމެން ދެންމެ އެއްބަސްވީ، އެ ރޭގެ އެއްބަސްވީ ހިސާން އަލުން އަނބުރާ މި ޑްރާފްޓެއް ހައްދަވާފަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކުރާ ގޮތަށް. އެގޮތަށް ކަންނޭނގެ މި އިއްޒަތްތެރި މެމްބަރު ފިރުޝާން ވެސް ވިދާޅުވި އަދި މި އިއްޒަތްތެރި މެމްބަރު ވަހީދު ވެސް ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ވިސްނާލަން ރަނގަޅު ކަމެއް ހެން އިނގޭތޯ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންގެ އިޒްނައިން އެގޮތަށް ނެގިކަމަށް ވެއްޖެ އަޅުގަނޑު ހަމަ އަވަސް ކުރުމަށްޓަކާ އެގޮތަށް ގެންގޮސްދާނަން. އެގޮތަށް އިއުތިރާޒް ކުރައްވާ ބޭފުޅަކު އިނދެއްޖިއްޔާ މި އިޝާރާތް ކޮށްދެއްވުން އެދެން. އެބައޮތް ފުރުސަތަށް އެދިވަޑައިގެންފަ މުހައްމަދު ފަލާހުގެ ފަހުން މުހައްމަދު ރަޝީދު. އޭސް ޖައްސަވާފައި އިނީ. އަޅުގަނޑަށް ހީވަނީ އެއަށް ތާއީދު ކުރެއްވީ ކަންނޭނގެ ދެއްތޯ؟ އާދެ، ފަލާހް ވިދާޅުވީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އެއަށް އަޅުގަނޑު ހަމަ ތާއީދު ކޮށްލަން. ވަރަށް ރަނގަޅު ވާހަކައެއް. މުހައްމަދު ވަހީދު. އާދެ، އަޅުގަނޑު ވެސް ހަމަ އިއްޒަތްތެރި މެމްބަރު ފަލާހް ވިދާޅުވި ގޮތަށް ކުރިއަށް ގެންދަން ފެންނަ ވާހަކަ. އެހެންނޫންވެއްޖެ އޮޅުން ބޮޅުން ވަރަށް ބޮޑުވާނެ އަޅުގަނޑު ހީވަނީ. އާދެ، އޯކޭ، އެހެންވީމަ އަޅުގަނޑު އެގޮތަށް ގެންދާނަން. އެހެންވީމަ މި ދެން މީގެ ފަހުން އޮރިޖިނަލް ބިލުގެ އެތި ނުކިޔާ އެންމެ ފަހުން އޮތް ދެވަނަ ޑްރާފްޓް އޮތް ގޮތަށް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އިނގޭތޯ؟ އިއުތިރާޒެއް ވެސް ކުރައްވާތަން ނުފެނޭ. އެހެންވީމަ އާޝާ ވިދާޅުވެދާ މި ދެވަނަ ޑްރާފްޓް އޮތް. ހަތަރުވަނަ މާއްދާ، ކައުންސިލް އިދާރާ ހިންގުމާ ހަވާލު ތިބޭ ފަރާތްތަކަށް ލިބޭ ބާރާ އިހްތިޔާރުގެ ބޭނުން ހިފުން. އެތަން އައިނީ މުހައްމަދު ވަހީދު ހުށަހަޅުއްވާފައި އިން އިސްލާހެއް. ކައުންސިލް ހިސާން ހުށަހަޅުއްވާފައި އިން ގޮތަކީ ކައުންސިލް ތަކަށް ލިބޭ ބާރާ އިހްތިޔާރުގެ ބޭނުން ހިފުން. މުހައްމަދު ވަހީދު ހުށަހަޅުއްވާފައި އިން އިސްލާހަކީ ކައުންސިލް އިދާރާ ހިންގުމާ ހަވާލު ތިބޭ ފަރާތްތަކަށް ލިބޭ ބާރާ އިހްތިޔާރުގެ ބޭނުން ހިފުން. އެ ސައިޑް ހެޑިން އެތަންކޮޅެއް ގޮތަށް ބަދަލުކުރަން. ދެ ހަތަރުވަނަ މާއްދާގެ ހ، 3 ޖޫން 2020 ން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ބޭއްވެންދެން ހިނގާ ވަގުތީ މުއްދަތުގަ ކައުންސިލްތަކުން، ވަގުތީ މުއްދަތުގަ ކައުންސިލްތަކުން އެތަންކޮޅު ވަހީދު އިސްލާހު ކުރައްވަން ހުށަހަޅާފައި ގޮތަކީ ކައުންސިލް އިދާރާތަކުން ހިދުމަތް ދިނުމުގަޔާ ކައުންސިލް އިދާރާ ހިންގުމާ ހަވާލު ތިބޭ ފަރާތްތަކަށް ލިބޭ ބާރާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމުގަ މި ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އިސްތިސްނާ ހާލަތްތަކުގަ މެނުވީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު އަށް ފުރިހަމަ ތަބާވާން ޖެހޭނެ. ޝަވިޔަނި ތިނެއް. ހިސާން އެބައި ފުރުސަތު. އާދެ، އަޅުގަނޑު ދަންނަވާލަން އުޅުނީ އަސްލު މިހާރު އެންމެ ފުރަތަމަ އަރިމަތީ ސުރުހީއެއް ނޫންތޯއޭ ފާސް ކުރަން ޖެހެނީ، އަނެއް އިސްލާހަށް ވޯޓަށް އަހާފަ، މި އަޅުގަނޑުގެ ވޯޓަށް އަހާފަ. ދެން ހަތަރުވަނަ މާއްދާގެ ހާ، ޝަވިޔަނި، ނޫނު، ރާ އެގޮތަށް ވަކިވަކިން ނޫންތޯއޭ ކޮންމެ އެއްޗެއް ދާންވާނީ ދެއްތޯ؟ އެހެން ނޫނީ މުޅި އެއްޗެއް އެ މިހާރު ބައެއް އެއްޗެހި ހުރެދާނެ ތާއީދު ކުރާ، އެކަމަކު ބައެއް އެއްޗެހި ނުކުރާ. މުޅި އެއްޗެއް އެކި އެކެއްޗަކަށް ނޫނެއް ނޫންތޯއޭ؟ ދެން އެއާ އެއްކޮށް ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މަތީގަ ފާސް ކޮށްފިން ކައުންސިލް އިދާރާ ހިންގުމާ ހަވާލު ތިބޭ ފަރާތްތައް އެގޮތަށް ބޭނުން ކުރަން އެހި ވޯޓު ފާހެއް ނުވި. އެހެންވީމަ ދެން ބިލްގެ ފަހަތުގަ ހުރި ތަންތަނުގެ އެގޮތަށް ބޭނުން ކުރަންޏާ އަނެއްކާ ވެސް ހަމައެއް ނުޖެހޭނެ ކަންނޭނގެ މުޅި ބިލްއެއް އެއްކޮށް ކިޔާލާ. އެހެންވެ އެކަންތައް ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލި. އެކަމް ފުރަތަމަ އަރިމަތީ ސުރުހީގެ އިސްލާހަށް ދެން އަރިމަތީ ސުރުހީއަށް ދެން އެއަށް ފަހު ދެއްތޯ ވޯޓަށް އަހަން މި އަނެއް ބައިބައި ވަކިވަކި. އާދެ، އެހެންމަ މިހާރު މިއޮތީ އޭގެ ފަހުން މުހައްމަދު ފަލާހު. އަޅުގަނޑު ހަމަ ހިސާން އެ ފާހަގަކުރި ނުކުތާ ފާހަގަކޮށްލަން ބޭނުން. ފުރަތަމަ އަރިމަތީ ސުރުހީ އަޅުގަނޑުމެން މި ފުރަތަމަ ވޯޓަށް އައްސަވަން ޖެހޭނެ. އެކަމް އަޅުގަނޑުމެން ކުރިން ހިސާން އެ ވިދާޅުވި ހަމަ ކުރިން އަޅުގަނޑުމެން އެގޮތަށް ކައުންސިލް އިދާރާ އެހެން ގޮތަކަށް ފާސް ނުވެއްޖެ ކަންނޭނގެ. ނުވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށް މި އޮކަން ވާން ޖެހޭނެ. އެހެން އެ ވާހަކަ ފާހަގަކޮށްލަން އަޅުގަނޑު ފުރުސަތަކަށް އިނގޭތޯ. ދެން މުހައްމަދު ވަހީދު. ނެތް. އަޅުގަނޑުގެ ހަމަ، އަޅުގަނޑު ވެސް ހިސާން ފާހަގަކުރެއްވި ގޮތަށް، އެގޮތަށް ފާހެއް ނުވި އެންމެ ފަހުން ވޯޓަށް ނެގޭތީގަ. އެހެންވީމާ ދެން އަޅުގަނޑު އެހެން ވަކި އަރިމަތީ ސުރުހީ ވެސް ވަކިން ފާސް ކުރާނެ ކަމެއް ނެތް. ހަމަ އެއްކޮށް ކުރަންވީ ކަންނޭނގެ ފާސް ނުވި ގޮތް އެއީ އިދާރާ އެގޮތަށް ފާސް ނުވެ އޮތީ. އެހެންމާ ހަމަ އަޅުގަނޑު އެހެން ދެން ހިސާންގެ ޑްރާފްޓްގެ ގޮތަށް ކަންނޭނގެ ދެން ބޭނުން ކުރަންވީ. ޝުކުރިއްޔާ. އާދެ، މައްސަލައެއް ނޯޓަށް އިނގޭތޯ. އެހެންމާ އަރިމަތީ ސުރުހީ އޭތި އޮތް ގޮތަށް ބާއްވަމުން ދެން މާއްދާތައް ކިޔުއްވާ ދެއްވާ ވަކިވަކިން. އެހެންމަ ބިލުގެ އެހެން ދެން ހުރި ތަންތަނަށް ވެސް އެ އިބާރާތައް ހުށަހަޅުއްވާފަ އެ އިސްލާހު އަޅުގަނޑެއް ނުކިޔާނަން ކުރިއަށް މިދަނީ އެހެންވީމަ. ޝަވިޔަނި 3 ޖޫން 2020 ން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބް ބޭއްވެންދެން ހިނގާ ވަގުތީ މުއްދަތުގަ ކައުންސިލްތަކުން މާފުކުރައްވައްޗޭ އިނގޭތޯ، ހާއަކަށް ނާއްސަވަމެއް ނޫންތޯ ވޯޓެއް. އަދި އެ ފާސްކުރަން ވެސް އަހަން ޖެހޭ ނޫންތޯ ދެއްތޯ؟ އާދެ، އަހަން ޖެހޭ. ކިޔުއްވާ. ހާ އަޅުގަނޑު ކިޔައިފިން. އަދި ކިޔަންވީތޯ؟ ހާއަކަށް ވޯޓަކަށް ނާހަން. ހާއަކަށް ނާހަން ވޯޓަކަށް. ހާ ކިޔުއްވާ. ހަތަރުވަނަ މާއްދާއިން އެއްކޮށް ވެސް ވޯޓަށް އެއްސެވޭނެ ނޫންތޯ؟ ހާ ޝަވިޔަނި ނޫނު އެއްކޮށް. އެ މާއްދާ އެއްކޮށް. ނާހަމެއް ނޫންތޯ؟ ވަކިވަކިން އަހަންވީ. ހާ ވަކިން ޝަވިޔަނި ވަކިން ނޫނު ވަކިން. އަރިމަތީ ސުރުހީ އިސްލާހެއް އައިސް އަރިމަތީ ސުރުހީގެ އިސްލާހާ ފުރަތަމަ އަރިމަތީ ސުރުހީ ފާސްކޮށްފަ، ދެން ވަކިވަކި މާއްދާތައް އަހާ ގޮތަށް. އެހެންމަ އަރިމަތީ ސުރުހީ މިހާރު އެ މާއްދާގެ ފާސްވި އިނގޭތޯ؟ އާދެ، ދެން އޮތީ ހާ. ހާ އަޅުގަނޑު ދެންމެ ކިޔައިފީމެއް ނޫންތޯ؟ އެހެން ވޯޓަށް އައްސަވަން ބޭނުންތޯ؟ އަލުން ކިޔާދެއްވާ. 3 ޖޫން 2020 ން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބް ބޭއްވެންދެން ހިނގާ ވަގުތީ މުއްދަތުގަ ކައުންސިލްތަކުން ހިދުމަތްތައް ދިނުމުގަޔާ ކައުންސިލްތަކަށް ލިބޭ ބާރާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމުގަ މި ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އިސްތިސްނާ ހާލަތްތަކުގަ މެނުވީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ފުރިހަމަ ތަބާވާންވާނެ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން، ފެނޭ ނުވަތަ ޔެސް. ބިލުގެ ހަތަރުވަނަ މާއްދާގެ ހާއަށް ކޮމިޓީން ގެންނަވާފައި އިސްލާހާ އެއްގޮތަށް ފާސްކުރެއްވުމަށް ހަ މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. ހަތެއް އިނގޭތޯ؟ މުހައްމަދު ޒާހިރު ދާފަ. ހަ މެމްބަރު. ހަ މެމްބަރުންގެ ވޯޓުން ފާސް. އެހެންމަ އެ މާއްދާ، ހަތަރުވަނަ މާއްދާގެ ޝަވިޔަނި ކިޔުއްވާ. 3 ޖޫން 2020 ން ފެށިގެން ލޯކަލް ކައުންސިލް އިންތިހާބް ބޭއްވެންދެން ހިނގާ ވަގުތީ މުއްދަތުގަ ކައުންސިލްތަކުން ރައްޔިތުންނަށް ދޭންޖެހޭ ރަށްވެހިކަމުގެ އެންމެހާ ހިދުމަތްތައް މެދުނުކެނޑުމެއް ނެތި ދޭންވާނެ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތަރުވަނަ މާއްދާގެ ށަވިޔަންޏަށް އިސްލާހު ހުށަހެޅުއްވާފައިވާ ގޮތަށް ހަ މެމްބަރުންގެ ވޯޓުން ފާސްވި. ހަތެއް، ހަތް މެމްބަރު. ހަތް މެމްބަރު އިނގޭތޯ؟ އާދެ، ހަތް މެމްބަރުންގެ އިސްލާހު ވޯޓުން ފާސްވި. އޯކޭ. ދެން މާއްދާ، ފަސްވަނަ މާއްދާ. ހަތަރުވަނަ މާއްދާގެ ނޫނު، އާދެ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން ލިބިދީފައިހުރި ބާރުތަކުގެ ތެރެއިން، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން ލިބިދީފައިހުރި ބާރުތަކުގެ ތެރެއިން، ކައުންސިލެއްގެ ބެލުމުގެ ދަށުގައިވާ ނުވަތަ ކައުންސިލްގެ އިހްތިސާސް ހިމެނޭ ބިމެއް ނުވަތަ އިމާރާތެއް ނުވަތަ ރައުސްމާލެއް ވިއްކުމާއި، ދިގު މުއްދަތަކަށް ކުއްޔަށް ދިނުމާއި، އެހެން ފަރާތަކަށް އަގެއް ނުލިބޭ ގޮތަށް ދިނުން ނުވަތަ ހަވާލުކުރުމާއި، ކައުންސިލް ޒިންމާވާ ގޮތަށް ދަރަންޏަށް ފައިސާ ނެގުމާއި، ދަރަންޏަށް ފައިސާ ދިނުމާއި، އާންމު ހިދުމަތްތައް ދިނުމަށް އިންވެސްޓް ކުރުމާއި، ރައްޔިތުންގެ ނަމުގައި ހުރި ފައިސާއިން ހަރަދު ކުރުމާއި، ސަޕްލިމެންޓަރީ ބަޖެޓް ފާސްކުރުމާ، ކައުންސިލްގެ އިދާރާގެ އޮނިގަނޑަށް ބަދަލުގެނައުމާ، ކައުންސިލަށް މުވައްޒަފުން ލުމާ ވަކިކުރުމުގެ ކަންކަން ކުރަންވާނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން މިކަމަށް ހުއްދަ ހޯދުމަށް ފަހުގައި. ހަތަރުވަނަ މާއްދާގެ ނޫނަށް މެމްބަރު މުޙައްމަދު ވަހީދު ހުށަހެޅުއްވި އިސްލާހަކީ، ދިގު މުއްދަތަކަށް ކުއްޔަށް ދިނުމާ އެގޮތަށް އެތަނުގައި ދިގު މުއްދަތަކަށް އެ އިބާރާތުގެ ބަދަލުގަ 6 މަސް ދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް އެގޮތަށް އެ އިބާރާތް އިސްލާހު ކުރެވުމަށް. އެހެން ފުރަތަމަ އަނެއް މި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދުގެ އިސްލާހަށް އަޅުގަނޑު މި އަހަނީ. ހަތަރުވަނަ މާއްދާގެ ނޫނަށް މުޙައްމަދު ވަހީދު ހުށަހަޅުއްވާފައި އިސްލާހު ކުރައްވަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ފުރަތަމަ އިސްލާހު. އަޅުގަނޑު އެއްޗެއް ދަންނަވަންތޯ މުގައްރިރު؟ އާދެ، ވިދާޅުވޭ. އަޅުގަނޑު ދެންނެވި، ހަގީގަތުގަ އޮތް ގޮތްވެސް އަޅުގަނޑަކަށް މާބޮޑު މައްސަލައެއް ނޫން. އެކަމަކު 6 މަސް ދުވަސް އެއްކަ އެލްޖީއޭގެ ހުއްދައަކާ ނުލާ މި ޖެހި، ކޮންމެ ގޮތެއް ވިޔަސް މި އަންނަ ވަގުތީ މުއްދަތުގަވެސް އަޅުގަނޑަށް ހީވަނީ އަނެއް 6 މަހަށްވުރެ ދިގު މުއްދަތެއް ލިބޭ ކަންނޭނގެ. އެ މުއްދަތުގެ ތެރޭގަ މިސާލަކަށް އެޗްޕީއޭ ނުވަތަ ކޮވިޑާ ގުޅިގެން ވެސް ހިންގަން ޖެހޭ ކަންކަން ހިންގުމުގަ 6 މަހެއްހާ ދުވަހަށް އަޅުގަނޑަށް ހީވަނީ ކަންކަން ކުރުމުގެ ބާރު ދިނުން ރަނގަޅުކަމެއް ކަމަށް ފެންނާތީ އަސްލު އެހެންވެގެން 6 މަސް އަޅުގަނޑު ޖަހާލީ. ޝުކުރިއްޔާ. އެހެންވީމަ ވޯޓަށް އަހާނަން އަޅުގަނޑު އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިރުޝާން. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި އަސްލު އިއްޒަތްތެރި މެމްބަރު ވަހީދު ފާހަގަކުރެއްވި ވަރަށް މުހިންމު ނުކުތާއެއް. މި ވަގުތީ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެންނަށް ދިމާވެފަ މި ހާލަތުގަ ބައެއް ކަހަލަ އިސްތިސްނާ ކަންކަން ހުންނަން ވާނެ. ދެން 6 މަސް ދުވަހުގެ މުއްދަތެއް އެތާ އިނުން ހަމަ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެހެންވީމަ އަޅުގަނޑު މި އެ އިސްލާހަށް މި ވޯޓަށް އަހާނަން. ވަހީދުގެ އިސްލާހަށް މި އިސްލާހު އެ އޮންނަ އެގޮތަށް ބަދަލުކުރުމަށް މި ޑްރާފްޓްގަ އޮތް އެތި އިސްލާހު ކުރުމަށް ވަހީދު ހުށަހަޅުއްވާފަ އިސްލާހު ފެނިވަޑައިގަންނަވާ ގޮތަށް. މި އިއްޒަތްތެރި މުގައްރިރު. އާދެ. އަޅުގަނޑު ދެވަނަ ފުރުސަތެއް. އާދެ، އާދެ. އަޅުގަނޑަށް ހީވަނީ މި އެއް އުސޫލުން ވަޑައިގަތިއްޔާ މާ ރަނގަޅުވާނެ. ފުރަތަމަ އަޅުގަނޑުމެން ފުރަތަމަ ހިސާން ހުށަހެޅި ބިލުގެ އޭގެ އިސްލާހެއް ވަހީދު ހުށަހަޅުއްވާފަ އޮތީ. ފުރަތަމަ ދެންމެ މި ސެކްރެޓޭރިއޭޓުން އެ ކިޔާދިނީ އެންމެ ފުރަތަމަ މި ދެވަނައިގެ ޑްރާފްޓްގަ އެގޮތަށް ވޯޓް ފާސް ނުވެއްޖެ އަނެކައްޗަށް ވަޑައިގަންނަވަން ޖެހޭ. އެ މާއްދާ ކިޔާފަ ދެން މި ދެން ވަހީދު އިސްލާހު ހުށަހެޅުއްވި މާއްދާ ނުކިޔާ ވޯޓަށް ވަޑައިގަތީމަ އެ ކަމުދާ ގޮތެއް އަޅުގަނޑަށް ހިޔެއް ނުވޭ. ފުރަތަމަ އޭތި ފާސް ނުވެއްޖެ އަނެކައްޗަށް ވަޑައިގަންނަވަން ޖެހޭނެ. ފުރަތަމަ އަނެއް އިސްލާހަށް ނޫންތޯ؟ މިހާރު މައިގަނޑު އެއްޗެއްކަމަށް ބަލަނީ ހިސާންގެ ޑްރާފްޓް. އެހެންކަމަށް ވެއްޖެއްޔާ އެއަށް އިސްލާހެއް އޮތިއްޔާ އެއަށް ކަންނޭނގެ އަޅުގަނޑު ފުރަތަމަ ވޯޓަށް އަހަން ޖެހޭ. އެހެން ނޫންތޯ ހިސާން؟ ހިސާން ވެސް ވިދާޅުވަނީ އެގޮތަށް. އާދެ، އެހެން އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދިޔައީ މީގެ ކުރިން. ފުރަތަމަ އެކަ އަސްލަކީ މިހާރު މި އޮތް ޑްރާފްޓް ކަމަށް ބަލާފަ ދެން އިސްލާހެއް އޮތިއްޔާ ފުރަތަމަ އިސްލާހަށް ވޯޓް އަހާފަ ދެން އެ މާއްދާއަށް ވޯޓް އަހަނީ. އެހެންވީމަ އެ އުސޫލު ހަމަ މި ގެންދަނީ. އެހެންވީމަ އަނެއް އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިރުޝާން. އާދެ، އަޅުގަނޑު ހަމަ ހިސާން ފާހަގަކުރެއްވި ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޝުކުރިއްޔާ. އެހެންވީމަ އިސްލާހަށް އިނގޭތޯ، އަނެއް މި މިހާރު ވަހީދުގެ އިސްލާހު ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން، ފާސްކުރުން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން. 6 މަސް ދުވަސް އިނގޭތޯ، 6 މަސް ދުވަސް ވުރެ އިތުރަށް. ހަތަރުވަނަ މާއްދާގެ ނޫނަށް ވަހީދު ހުށަހަޅުއްވާފައި އިސްލާހާ އެއްގޮތަށް ފާސްކުރުމަށް ހަ މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. އެހެންމަ އެގޮތަށް ފާސްވެ ނޫންތޯ؟ އާދެ، ފާސްވި މާއްދާ. ކުރިއަށް ވަޑައިގަންނަވާ. ދެން އޮތީ ފަސްވަނަ މާއްދާ. ފަސްވަނަ މާއްދާގެ އެއްވެސް އިސްލާހެއް ހުށަހެޅިފައެއް ނެތް. ފަސްވަނަ މާއްދާގެ ހަ، ކައުންސިލްތަކުގެ ވަގުތީ މުއްދަތުގަ ކައުންސިލްގެ އާމްދަނީއާ ހަރަދާ މިލްކިއްޔާތާ މާލީ ޒިންމާތަކުގެ ހިސާބު ކޮންމެ ކައުންސިލް އިދާރާއަކުން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށާ އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހަށް އެ ކައުންސިލަކުން ހުށަހަޅަންވާނެ. ށ މި މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާ ހިސާބު ލޯކަލް ކައުންސިލް އިންތިހާބު ބޭއްވުމަށް އިލެކްޝަންސް ކޮމިޝަނުން އިއުލާން ކުރާ ތާރީހުގެ 2 ހަފްތާ ކުރިން ހުށަހަޅާ ނިންމަންވާނެ. އާދެ، ވޯޓް ދެއްވުން އެދެން، ފެނިވަޑައިގަންނަވާ. މުގައްރިރު، އަޅުގަނޑު ސުވާލެއް އުފެދޭ އެބަ. ވޯޓް ލަމުން ދަނީ އިނގޭތޯ. ވޯޓް ލާ ގަޑީގަ ސުވާލެއް ނުކުރެވޭނެ. ފަސްވަނަ މާއްދާ ހުށަހަޅުއްވާފައިވާ ގޮތަށް ހަ މެމްބަރުންގެ ވޯޓުން ފާސްވި. ހަތް މެމްބަރު. ހަތް މެމްބަރުންގެ ވޯޓުން ފާސްވި. ފުރުސަތަކަށް އެބަ އެދިވަޑައިގަންނަވާ އަޙްމަދު ޒާހިރު. އަޙްމަދު ޒާހިރު. ހަމަ އެއްޗެއް ފާހަގަކޮށްލަން ވެގެން، އަޅުމެން ތަންކޮޅެއް ކުރީގަ ނިންމިން ކަންނޭނގެ، ކޮންމެ މާއްދާއެއްގެ ހާ ށަވިޔަނި ވަކިން އިނދެއްޖިޔާ، ހާ ވަކިން ށަވިޔަނި ވަކިން ފާސްކުރާ ގޮތަށް. އެކަމު މިފަހަރު ދޭތި އެއްކޮށް އެހީ އެ މައްސަލައެއް ނޫން ކަންނޭނގެ މިފަހަރު އޮތީ އެގޮތަށް ފާސްވެފަ. އެ ހަމަ އެ ފާހަގަކޮށްލީ އެ ކަންތައް. ރަނގަޅު އިދާރީ ފާހަގަކުރުމެއް އިނގޭތޯ. އެގޮތަށް ބަލައިގެން ގެންދެވުން އެދެން ސެކްރެޓޭރިއޭޓު. ހިސާން، އެ ފުރުސަތު އެދިވަޑައިގަންނަވާ. އާދެ، އަޅުގަނޑު ހިތަށް އެރީ، އަނެއް، އިއްޒަތްތެރި މެމްބަރު ވަހީދު އެބައިން ހަވަނަ މާއްދާ އިސްލާހެއް ހުށަހަޅާފަ. ދެން އަޅުގަނޑު ކުރިން ރޭގަ ޝެއާކުރި ޑްރާފްޓްގަ މި އޮންނަނީ ގާނޫނީ އަދަދު ހަމަ ނުވެގެން އަމަލު ކުރަން ޖެހޭ ގޮތެއްގެ އުސޫލުގެ ވާހަކަ. އެ މިހާރުގެ ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ކައުންސިލެއްގެ ގާނޫނީ އަދަދު ހަމަ ނުވެއްޖެޔާމު ކިތަންމެ ކުރު މުއްދަތެއް އޮތަސް އިންތިހާބު ބާއްވަން ޖެހޭ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް މި ހާލަތުގަ އަދި ގާނޫނީ އަދަދު ހަމަ ވިޔަސް ނުވިޔަސް، އިންތިހާބެއް ނުބޭއްވޭނެ. އެހެންވީމަ އެއާ މެދު އަމަލު ކުރާނެ އުސޫލެއް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ހަދަން ޖެހޭނެ ވާހަކަ ހަވަނަ މާއްދާގަ މިއޮތީ. ދެން އިއްޒަތްތެރި މެމްބަރު ވަހީދު އިސްލާހު ހުށަހަޅާ މިއިންނަނީ ހަތްވަނަ މާއްދާގެ ނޫނަށް އެ މާއްދާ ބަދަލުކޮށްފަ، ނޫނުގަ ބުނަން އެ ކައުންސިލް އިދާރާ ހިންގާ ފަރާތްތަކުން އަމަލު ކުރަން ޖެހޭ އަދި ކައުންސިލް އިދާރާ ހިންގާނެ އުސޫލުތައް އަނެއް އެލްޖީއޭއިން ކަނޑައަޅާ ވާހަކަ. އެ ވާހަކަ އޮތުން މީ ދެ ވާހަކައެއް ކަންނޭނގެ އެއްކަމަކަށް. އެހެންވީމަ އެކަ ގާނޫނީ އަދަދު ހަމަ ނުވާ ހާލަތްތަކުގަ ކިހިނެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ގާނޫނަކުން މީހުން އެޕޮއިންޓް ކުރީ، ގާނޫނު އަސާސީ އިސްލާހުކޮށްގެން މި މުއްދަތު އިތުރުވީ. އެކަމަކު މި ދެ ހާލަތުގަ ވެސް ތިން ކައުންސިލަރުން ތިބޭ ތަނެއްގަ ގާނޫނީ އަދަދު ހަމަ ނުވާ ގޮތަކަށް ދިމާވެއްޖެޔާމު ހަދާނެ ގޮތެއް އަދިވެސް ގާނޫނަށް އަންނަން ޖެހޭނެޔޭ. އެއީ އެއް ސުވާލު. ދެން ދެވަނަ ކަމަކަށް ނޫނުގަ މިއޮތް މާއްދާ މިހެން އޮތީމަ މުޅި މިހާރު ހުށަހަޅާފަ މިއޮތް އިސްލާހު މިއޮތް ގޮތުން އެލްޖީއޭއިން ކައުންސިލްތަކުން މި މުއްދަތުގަ، ވަގުތީ މުއްދަތުގަ އަމަލުކުރާނެ އުސޫލެއް ކަނޑައަޅަން ޖެހެނީ. އެހެންކަމަށް ވަންޏާ އެމީހުން ލާމަރުކަޒީ ގާނޫނުގެ އެހެރަ އުސޫލުތަކަށް ދެން ތަބާވާން ނުޖެހޭނީތޯއޭ، އޭތި ބައިޕާސްކޮށްފަ އެލްޖީއޭއިން ކައުންސިލްތައް ހިންގަން ޑައިރެކްޝަނެއް ދެނީތޯއޭ؟ އެ ދެ ސުވާލު އުފެދޭތީ އަޅުގަނޑު ހިތަށްއެރީ އަޅުމެން ކުޑަކޮށް މަޝްވަރާ ކޮށްލާފަ ނޫނީ ވޯޓަށް އަހައިގެން މީތި އަދި ހަމަ ނުޖެހިދާނެ. ޖެނެރަލް ވަހީދު ސާފުކޮށްދެއްވުން އެދެން. އަޅުގަނޑުގެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ހީވަނީ ލާމަރުކަޒީ ގާނޫނުގައި ވެސް އެބަ އޮތްކަންނޭނގެ، 1 އަހަރުގެ މުއްދަތު 1 އަހަރަށްވުރެ ދިގު ނޫން ކަމަށް ވަންޏާ ދެން އިންތިހާބެއް ބާއްވަން ނުޖެހޭނެ ކަމަށް. މިދެންނެވި މަގާމެއް ހުސްވެއްޖެއްޔާ. އެ ވާހަކަ އެބަ އޮތްކަންނޭނގެ ބަޔާންކޮށްފަ. ދެން އަސްލުގަ އަޅުގަނޑު މި އިސްލާހު ލުމުގެ މަޤްޞަދަކީ، މި ކިޔަނީ ވަގުތީ މުއްދަތެކޭ. އެ މުއްދަތުގެ ތެރޭގަ އެބަ އުޅޭ ހަމަ ވަރަށް ބޮޑަށް ފަންކްޝަން ނުކުރާ ކައުންސިލްތައް ވެސް އެބަ އުޅޭ. އެހެންވީމަ މި މުއްދަތުގެ ތެރޭގަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އަނެއް އެކަށައަޅަން ޖެހޭނެ މި މުއްދަތުގެ ތެރޭގަ މަސްއޫލިއްޔަތުތަކާ އެއްޗެހި މިދެންނެވި ކުރިން އޮންނަ ލާމަރުކަޒީ، މި އޮންނަ ރަސްމީ މަސްއޫލިއްޔަތުތަކުން ބޭރުން އެއީ މީގަ އިންތަކަކާ މިންތަކެއްގެ ވާހަކަ މީގަ ބަޔާން ކުރާތީ އެހެން ވެގެން. މިސާލަކަށް ހާޒިރުވުމާ އެކަހަލަ ކަންތައްތަކުގަ ނުވަތަ މަސައްކަތަށް ފަރުވާ ބެހެއްޓުމާ، މިސާލަކަށް މި ކޮވިޑާ ގުޅިގެން މި ކުރާ ކަންކަމުގަ ވެސް އެއަށް އެއްބާރުލުން ދިނުމާ، މިކަންކަމުގެ ކޮންމެސް ކަހަލަ އިންތަކެއް ކަނޑައެޅުން މުހިއްމު ކަމަށް ފެންނާތީ އަޅުގަނޑު ދީ އިސްލާހެއް. އިއްޒަތްތެރި މެމްބަރ ހުސެން ފިރްޝާން. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ވެސް ފާހަގަކޮށް ބޭނުންވި އެއް ޕޮއިންޓެއް، މިހާރު ވެސް ލާމަރުކަޒީ ގާނޫނުގަ ކައުންސިލަރެއްގެ މަގާމް ހުސްވެއްޖިއްޔާ އަމަލު ކުރާނެ ގޮތެއް އަޅުގަނޑަށް ހީވަނީ އޮވޭހެން. ދެން އަދި އެލްޖީއޭގެ ވެސް އޮވޭހެން އެ ގޮތެއް ކަނޑައަޅާފަ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ކިހިނެއް ވާނެތޯއޭ އަސްލު އަޅުމެން މި ވަގުތުގަ އެ ގޮތެއް ބަލާލަން. ދެން އަޅުގަނޑު ގަބޫލުކުރަން ވަރަށް ވަގުތު ކުޑަކަން ވެސް އަޅުމެން އިނގޭތޯ. އެހެންވިޔަސް އަޅުގަނޑު ހިތަށް އެރީ މި ބައެއް ކައުންސިލްތައް މިހާރު ވެސް އަޅުގަނޑު ދާއިރާގަ ވެސް އެއް ކައުންސިލެއް އެބައުޅޭ ދެ މެމްބަރުން ތިބި އިނގޭތޯ. އެއް މެމްބަރަކު އިސްތިއުފާ ދީފަ ދެ މެމްބަރަކު ތިބި ކައުންސިލެއް އެބައުޅޭ. އެހެން ވެއްޖެ އެމީހުންނަށް ވެސް އެބައޮތްތާ އެލްޖީއޭ ގޮތެއް ކަނޑައެޅިފަ ނޫނީ ގާނޫނީ ގޮތުން ވެސް ކަމެއް، ގޮތެއް ހަމަޖެހިފަ އެބައޮތޭ، ކައުންސިލުން ނިންމަން ޖެހޭ މުހިއްމު ނިންމުންތަކުގަ އަމަލު ކުރާނެ ގޮތެއް. އެހެންވީމަ، އެ މާއްދާ އޭގެ ޒާތުގަ އޮތުން މުހިއްމު. އަދި ހަމަ އެހެންމެ އިއްޒަތްތެރި މެމްބަރ މުހައްމަދު ވަހީދުގެ އިސްލާހު ހަތްވަނަ މާއްދާގެ ނޫނު އެގޮތަށް އޮތުން ވެސް މުހިއްމު. އެ ވާހަކަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިއްޒަތްތެރި މެމްބަރ މުހައްމަދު ރަޝީދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ވެސް ފާހަގަކޮށްލެވުނީ މިހާރު މި ވަގުތީ ގޮތުން އަޅުމެން މި ވަރަށް ކުރު މުއްދަތަކަށް މި ބަޔަކު މި ބައިތިއްބަނީ. މި ކައުންސިލަރުން އެ އެކްސްޓެންޑް މި ކުރަނީ. އެކަމު އެހެން ކަމަށް ވާނަމަވެސް އަޅުގަނޑު ހީވަނީ ޔާނީ ފަންކްޝަން ނުކުރާ ވަރަށް ގިނަ ދާއިރާތަކެއް ހުރުމާ އެކީގަ އަޅުގަނޑަށް ހަމަ ފެނޭ އިނގޭތޯ މިސާލަކަށް ލާމަރުކަޒީ ގާނޫނުގަ އެހާ އެކަން ކޮށްފަ އޮތް އެ ކަމަށް ބަލައިގެން ހަމައެކަނި އެކަން ކުރުން އެހާ ރަނގަޅު ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ. ހަމަ އެ މުއްދަތު ތެރޭގަ ހަމަ، މި މުއްދަތު ތެރޭގަ އެ ފަރާތްތަކަށް އެ ހާއްސަ ގޮތެއްގަ އެ ބޭފުޅުންނަށް އެ ސަރވިސް ދޭން. ހަގީގަތުގަ މި ކޮވިޑް 19އާ ގުޅިގެން އެ ހިދުމަތް ހޯދާދިނުމަށްޓަކާ، އެ ހިދުމަތް ކުރުމަށްޓަކާ ކުރަން ބޭނުންވާ ކަމެއް ދެއްތޯ މި މިހާރު ކުރަން މިއުޅެނީ. އެ ވާހަކަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރ ހިސާން. އަދި ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު އެކަ ކުރިން ދެންނެވި ވާހަކަ މި ގާނޫނީ ހުސްކަމެއް އައުމުގެ ވާހަކަ އިނގޭތޯ. އެ މާއްދާ އެކީ ލާމަރުކަޒީ ގާނޫނުގެ 29 ވަނަ މާއްދާ އިނގޭތޯ. އެ މާއްދާގަ މި ބުނަނީ އަނެއް ކައުންސިލްގެ އުމުރުގެ 1 އަހަރު ދުވަސް ނުވަތަ އެއަށްވުރެ ކުރު މުއްދަތެއް ބާކީ އޮތްނަމަވެސް، ކޮންމެހެން އެ ހުސްވި ގޮނޑިއަކަށް މެމްބަރަކު އިންތިހާބު ކުރާކަށް ނުޖެހޭނެޔޭ. ނަމަވެސް، ކައުންސިލްގެ ބައްދަލުވުމެއް ބޭއްވުމަށް ބޭނުންވާ ގާނޫނީ އަދަދު ހަމަވާވަރަށް އެ ކައުންސިލެއްގަ މެމްބަރުން ނެތްނަމަ، ދެން މި މާއްދާގެ ހާގަ އޮންނަ ގޮތަށް އިންތިހާބެއް ބާއްވަން ޖެހޭނެޔޭ. ސޯ، ގާނޫނީ އަދަދު، އެ މުއްދަތުގެ އިޝޫއެއް ނޫން މުއްދަތަކީ. އެކަމް ގާނޫނީ އަދަދު ހަމަ ނުވެއްޖެޔާމު، ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން މިހާރު ކިތަންމެ ކުރު މުއްދަތެއް އޮތަސް އެބަ އިންތިހާބެއް ބާއްވަން ޖެހޭ. ސޯ، ގާނޫނީ އަދަދު ހަމަ ނުވާ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް މި ހާލަތުގައި އިންތިހާބެއް ނުބޭއްވޭނެތީ، ދެން އެ އަންނަ ހުސްކަމަކަށް އެޑްރެސް ކުރެވެން ޖެހޭނެ ނޫންތޯއޭ؟ އެއީ އަސްލު މި ދަންނަވާ ވާހަކައަކީ. އެއީ އަޅުގަނޑުވެސް މި ފާހަގަކޮށްލި. އާދެ، އިއްޒަތްތެރި މެމްބަރ ރަޝީދުވެސް އެ ވިދާޅުވީ، މުހައްމަދުވެސް އެ ވިދާޅުވީ އެ ވާހަކަ އަސްލު އެޔަށް އެޑްރެސް ކުރެވެން ވާން ނޫންތޯއޭ؟ އަޅުގަނޑު މިއަށް ކުޑަ ބަދަލެއް ގެނެސްފިއްޔާ މައްސަލައެއް ނެތްތޯ؟ އަޅުގަނޑު އިސާން ދެއްކެވި ވާހަކަޔަށް އެޑްރެސް ކޮށްފަ. އަސްލުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މީގަ ފޯކަސް ކުރިން އެއްކަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ އެއްކޮށް އަޅުގަނޑުމެން ބޭއްވި ބައްދަލުވުމުގަ އެ ބޭފުޅުންގެ ކޮންސަންޓްތަކަށް ވެސް އެ މި މުއްދަތުގެ ތެރޭގަ އެއްކަލަ އަނެއް ޒިންމާ އަދާ ނުކުރާ މީހުންތަކެއް ތިބެގެން ތަންކޮޅެއް ހާއްސަ ގޮތަކުން ފިޔަވަޅު އެޅޭނެ ގޮތެއް އޮންނަން ޖެހޭނެ ކަންނޭނގެ. މިހާރު ވެއްޖެ ވަރަށް ލޫޒްކޮށް އެބަ އޮންނަނީ. ވަރަށް ބޮޑެތި ތަހުގީގުތަކެއް ހިންގާފަ ގެޒެޓް ކޮށްފަ މިކަހަލަ އުސޫލެއް. އެހެންވީމަ ހާއްސަ އުސޫލެއް މި އިންތިޒާމްގެ ތެރޭގަ އެލްޖީއޭއިން ހާއްސަ އުސޫލެއް އެކުލަވާލަން ޖެހޭނެ. އަޅުގަނޑު ބޮޑަށް ލިޔުނު މަޤްޞަދަކީ އެލްޖީއޭއިން ވަޑައިގެންނެވި ދެބޭފުޅުންގެ ކޮންސާންތަކަށް ފާހަގަކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން 6 އިތުރު ނަންބަރު ހިސާން ހުށަހެޅި ގޮތަށް ބާއްވާފަ، އޭގެ ދަށަށް އިތުރު އަކުރެއް ގޮތަށް މި ބައި އިތުރު ކުރަން. ނޫނު. އެއީ މި ގާނޫނުގަ ބަޔާންކުރާ ވަގުތީ އިންތިޒާމްގެ ސަބަބުން ކައުންސިލް އިދާރާ ހިންގާ ފަރާތްތަކުގަ އަމަލުކުރަންޖެހޭ އަދި ކައުންސިލް އިދާރާ ހިންގާނެ އުސޫލުތައް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެކުލަވާލާ އެ ކައުންސިލްތަކަށް އަންގަން ވާނެ. އަޅުގަނޑުމެން މީގަ އެބައޮތްތާ މިއަށް އިސްކަން ދޭން ޖެހޭނެ ކަން ބަޔާންކޮށްފަ. އެހެންވެގެން. ޝުކުރިއްޔާ. އާދެ. އަޅުގަނޑު ކިހިނެއްތޯ ވާނީ ވަހީދު މިހާރު އަނެއް އެ މާއްދާ ބައިންދާ ކަމަށް ވަންޏާ ހަމަ ހަވަނަ މާއްދާ އިން ގޮތަށް ބައިންދާފަ. ވަހީދު ދެންމެ ތި ހުށައެޅުއްވި އިސްލާހު ހަތްވަނަ މާއްދާގެ ހާޔަށް ހަދަން. އޭރުން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޒިންމާތަކުގެ ފުރަތަމަ ކަމަކަށް އެކަންތައް އަންނާނެ. ތިގޮތް އަޅުގަނޑު ހީވަނީ އެންމެ ރަނގަޅުވާނެ. ރަނގަޅު އެއްބަސް. އެހެންވީމަ މިއަށް ހައްލެއް އާދެ ހޯދިފަ އިނގޭތޯ. އެހެންވީމަ ސެކްރެޓޭރިއޭޓް ކުރިއަށް ވަޑައިގަންނަވާ ހަވަނަ މާއްދާ. ހަވަނަ މާއްދާ. ކުރިއަށް ވަޑައިގަންނަވާ. އާދެ. ހަވަނަ މާއްދާ ކައުންސިލްގެ ހަމަ ފަހަރަކު އެއްޗެއް އަހާނެ އިނގޭތޯ. ސުރުހީ. ހަވަނަ މާއްދާ ކައުންސިލެއްގެ ގާނޫނެއް އަދި ހަމަނުވުން. އަރިމަތީ ސުރުހީއަށް ވަކިންނެއް ނުޖެހޭނެ ނޫންތޯ ވޯޓަށް އަހާކަށެއް ވަކި އިސްލާހެއް ނެތިއްޔާ އަރިމަތީ ސުރުހީއަކަށް. ކައުންސިލެއްގެ ގާނޫނީ އަދަދު ހަމަނުވުން. ހައެއް، އެއްވެސް ސަބަބަކާހުރެ ކައުންސިލެއްގެ ގާނޫނީ އަދަދު ހަމަވާވަރަށް އެ ކައުންސިލެއްގަ މެމްބަރުން ނެތްނަމަ، އެ ކައުންސިލެއް މަސައްކަތް ކުރާނެ އުސޫލު ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެކުލަވާލާ އެ ކައުންސިލަކަށް އަންގަން ވާނެ. އަދި މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ސަބަބަށްޓަކާ މި ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އިންތިގާލީ މުއްދަތުގަ ހުސްވާ ގޮނޑިއަށް މެމްބަރަކު އިންތިހާބެއް ނުކުރެވޭނެ. އެ ހަވަނަ މާއްދާ. ފެނިވަޑައިގަންނަވަންޏާ ވޯޓް ދެއްވުން އެދެން. އިއްޒަތްތެރި މުގައްރިރު، ވަގުތީ ދޮއްތޯ އިންނާނީ، އިންތިގާލީއެއް ނޫން ދޮއްތޯ އިންނާނީކީ. އާދެ، އާދެ. ދެން މިހާރު އޮޓޮމެޓިކުން ބާއްވާ. ވަގުތީ. މެމްބަރުން. ހަ މެމްބަރުން ދެއްތޯ؟ އާދެ. ހައެއްގެ ހާ ފާސް އިނގޭތޯ؟ ހައެއްގެ ށަވިޔަންޏަށް ވަޑައިގަންނަވާ. ހަވަނަ މާއްދާ އެ ނިމުނީ. ދެން ހަތްވަނަ މާއްދާ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޒިންމާ. ހަތްވަނަ މާއްދާގެ ނޫނަށް ކުރިން ހުށައެޅުއްވި އިސްލާހު މިހާރު ވިދާޅުވީ ހަތްވަނަ މާއްދާގެ ހާގެ ގޮތުގައި އިސްލާހު ބަލާނީ. އެހެންމަ ހަތްވަނަ މާއްދާގެ ހާޔަށް މުހައްމަދު ވަހީދު ހުށައެޅުއްވާފައި އިސްލާހު މި ގާނޫނު ބަޔާންކުރާ މާފުކުރައްވައްޗޭ އިނގޭތޯ. އަނެއް ހާޔަށް ހުށައަޅާފައި އިސްލާހެއް ނޫން، ހަތްވަނަ މާއްދާގެ ހާގެ ގޮތުގަ ކުރިން ހުށައެޅުއްވި އިސްލާހު އިތުރުކޮށްފަ ދެން އަލުން ނަންބަރު ތަރުތީބު ކުރަން އިނގޭތޯ. It's not ހާގެ ހާ، ހަތެއްގެ ހާގެ ބަދަލުކޮށް ނޫން. އާދެ. ހަތްވަނަ މާއްދާގެ ހާ އެހެންވީމަ އިންނާނެ ގޮތަކީ މިހާރު މި ގާނޫނުގައި ބަޔާންކުރާ ވަގުތީ އިންތިޒާމުގެ ސަބަބުން ކައުންސިލް އިދާރާ ހިންގާ ފަރާތްތަކުން އަމަލުކުރަންޖެހޭ އަދި ކައުންސިލް އިދާރާ ހިންގާނެ އުސޫލުތައް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެކުލަވާލާ ކައުންސިލްތަކަށް އަންގަންވާނެ. އާދެ، ވޯޓް ދެއްވުން އެދެން. ހަތެއްގެ ހާގެ ގޮތުގަ. އާދެ، އާޝިޔާ، ހުރިހާ ބޭފުޅުން ވޯޓް ދެއްވާފަ. ދެވޭ، އަޅުގަނޑަކަށް ނުފެނޭ ވޯޓެއް އަދި ލޯޑެއް ނުވެ. އާދެ، ހުރިހާ ބޭފުޅުން އެބަ ހަތެއް އެބަ ހަމަ ފާސް އިނގޭތޯ. އެހެންމަ ހަތް މެމްބަރުންގެ ވޯޓުން ފާސް އިނގޭތޯ. ދެން ވަޑައިގަންނަވާ ހަތެއްގެ ށަވިޔަނި ދެއްތޯ؟ ހަތެއްގެ ށަވިޔަނި އެ މިހާރު މި ޑްރާފްޓްގެ ހަތްވަނަ މާއްދާގެ ށަވިޔަނި ބަދަލުވާނެ. ހާ ބަދަލުވާނެ ށަވިޔަނި ދެއްތޯ، އެހެންތޯ؟ ތަރުތީބު. އާދެ. ދިވެހިރާއްޖޭގެ ހަތްވަނަ މާއްދާގެ ށަވިޔަނީގެ މިހާރު އޮންނާނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ކައުންސިލްތަކުން ދީ، އެ ގާނޫނުގެ ދަށުން ކައުންސިލްތަކުން އަދާކުރަންޖެހޭ ޒިންމާތައް އަދާކުރޭތޯ ބެލުމަކީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޒިންމާއެކޭ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އެ އިސްލާހު ފާސްވި. ނޫނު، ހަތްވަނަ މާއްދާގެ ނޫނު، ކައުންސިލަރަކު މި ގާނޫނާ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން މަތިކޮށްފައިވާ އެއްވެސް މަސްއޫލިއްޔަތަކާ ހިލާފުވެއްޖެ ނަމަ، އަންނަނިވި ގޮތުން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެ ކައުންސިލަރަކާ މެދު އަމަލު ކުރެވިދާނެ. އޭގެ ދަށުން މި އަންނަނީ އެކެއް، ދޭއް، އެކެއް، ނަސޭހަތް ދިނުން، ދޭއް، ލިޔުމުން ފަހު އިންޒާރު ދިނުން، ތިނެއް، ހިލާފުވި ފަރާތެއްގެ މުސާރަ ނުލިބޭ ގޮތަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅާ ވަކި މުއްދަތަކަށް ސަސްޕެންޑް ކުރުން. އާދެ، ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. އިއްޒަތްތެރި މުޙައްމަދު ވަހީދު، ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ. އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރު ހިސާން އަރިހުން ސުވާލެއް އަހާލަން. އެއީ، މި ގާނޫނު ކަމަށް ވާނެތޯއޭ، މިސާލަކަށް މި ގާނޫނުގެ ދަށުން އެލްޖީއޭއިން އެކަށައަޅާ އުސޫލު، އެ އުސޫލާ ހިލާފުވެއްޖިއްޔާ އެއީ މި ގާނޫނާ ހިލާފީ ކަމަށް މާނަ ކުރެވޭނެތޯއޭ؟ އެ ސުވާލު. އާދެ، އާދެ، މި ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުތަކާ އުސޫލުތަކަށް ހިލާފުވެއްޖެ ހަމަ މި ގާނޫނާ ހިލާފުވި ކަމަށް ބެލެވޭނެ. އާދެ، އޯކޭ. އެހެންމަ އެގޮތަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. ޝުކުރިއްޔާ. ކޮބާތޯ އަށެއް؟ އާދެ. އަށްވަނަ މާއްދާ، މި ގާނޫނަށް އިސްކަންދިނުން. މި ގާނޫނުގެ މާއްދާއަކާ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ މާއްދާއަކާ ތައާރަޒުވާ ހާލަތުގަ ގާނޫނު މާނަކުރުމުގަ އަދި އެ މާއްދާއަކަށް އަމަލުކުރުމުގަ އިސްކަންދޭންވާނީ މި ގާނޫނަށޭ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. ނުވައެއް، ގަވާއިދު ހަދާ ހިންގުން. މި ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ ގަވާއިދުތައް ހަދާ ހިންގާނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީންނޭ. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް. ފުރުސަތަކަށް އެދިވަޑައިގެންފި މުޙައްމަދު ރަޝީދު. ކާކުތޯ؟ ވަހީދު. މުޙައްމަދު ރަޝީދު. މުޙައްމަދު ރަޝީދު. އާދެ. އަޅުގަނޑަކަށް ނުފެނޭ. އާދެ، އާދެ. ރަޝީދު. އާދެ. ވޯޓް ލާން ނިމުނީމަ ދެއްތޯ؟ އެ ވޯޓް. އާދެ، އާދެ. ފައްޓާ. އާދެ، ވޯޓް ލާން. ވޯޓް ލާން ނިމުނީމަ. އެ ވޯޓް ލާން ނިމުނީމަ އިނގޭތޯ؟ ހަތް މެމްބަރުންގެ ވޯޓުން އެ އިސްލާހު ފާސްވި. އާދެ، އިއްޒަތްތެރި މުޙައްމަދު ރަޝީދު. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އަޅުގަނޑު ހަމަ އެއްޗެއް ސާފުކޮށްލަން ބޭނުންވަނީ، އަނެއް އެލްޖީއޭގެ ކޮމްޕޮޒިޝަން އިންނާނީ ކިހިނެއްތޯއޭ މިހާރު، އަޅުމެން މި ހުރިހާ ކަމެއް ނިމިގެން ދާއިރު ހަމަ އެ އިންނާނެ ގޮތަކީ މިހާރު ހަމަ އެ ތިބޭ ކޮމްޕޮޒިޝަން އިން އެ ބޭފުޅުންތޯ އެ ތިބޭނީ ނޫނީ އަޅުމެން ފާސްކުރި ގާނޫނު އަސާސީގެ އެ ބުނާ އުސޫލުންތޯ ކިހިނެއްތޯ އެ ގެންދާނީ އެ ސާފުކޮށްލަން ބޭނުން. އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާރު އޮތް ގޮތުން ކަންނޭނގެ މިއަކުން އަޅުމެން ބަދަލެއް ނުކުރަން އެލްޖީއޭގެ ކޮމްޕޮޒިޝަން. ދެއްތޯ؟ އިޝާން ރަނގަޅަށްތޯ މި ފާހަގަވީ؟ އާދެ، އަޅުގަނޑުމެންނެއް އެލްޖީއޭ ކޮމްޕޮޒިޝަނަކާ ނުކުޅެ މި އިސްލާހު، މި ބިލަކުންނެއް. ދެން އަޅުގަނޑަށް ހީވަނީ އެންމެ ފަހުން އިސްލާހު ކުރަން ގާނޫނުގަ އަޅުގަނޑުމެން ލާމަރުކަޒީ ގާނޫނުގަ ބުނަނީ އެއްކަލަ އާ ދައުރަށް ފަހު އެ ކޮމްޕޮޒިޝަން ބަދަލުވާ ގޮތަށް. އިނގޭތޯ؟ އެކަމް މިހާރު ވެސް، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ހީވަނީ އަނެއް ސީއީއޯ ބަދަލު ކުރެވިދާނެ ކަން. ދެން ހުރި މަގާމުތަކުގެ ކޮމްޕޮޒިޝަން ބަދަލުވާނީ އަލަށް އިންތިހާބު ކުރެވޭ، އެ ގާނޫނުގެ ދަށުން ފުރަތަމަ ފަހަރަށް އިންތިހާބު ކުރެވޭ ކައުންސިލް އާއިމަ. އެހެންނޫންތޯ އިޝާން؟ އަޅުގަނޑު ހަމަ މި ސުވާލަކީ އަޅުމެންގެ މި ލާމަރުކަޒީ ގާނޫނު ފާސްކޮށް އޭތި ތަސްދީޤުކޮށް ހިސާބުން ފެށިގެން އަޅުމެން އިންނާނެ ބުނެފަ އޭގެ ބާރުތައް ލިބިގެން އަންނާނީ ދެން އަންނަ ކައުންސިލެއް އިންތިހާބު ކުރެވުނީމައޭ. އެކަމު އަޅުމެން މިހާރު މި ޑްރާފްޓް ކުރަމުން މިދާ އެތި އަޅުމެން މި ފޮލޯ ކުރަނީ މިހާރު އެ ހެދިފައި ގާނޫނުން އެ ލިބިފައިވާ ބާރުތަކާ އާރުތަކާ މި ހުރިހާ ކަންކަމެއްގަ ރިއާޔަތްކޮށްފަ އަޅުމެން މީތި ހެދެމުން މިދަނީ. އެހެންވީމަ، ހަމައެކަނި އެ އެލްޖީއޭގެ ބޯޑުތޯއޭ މިސާލަކަށް މި ބޯޑަށް ބަދަލެއް ނައިސް މި ދެން ހުރި ހުރިހާ ކަމަކަށް ބައްލަވަނީތޯ ނޫން ކިހިނެއްތޯ އެ ސާފުކޮށްލަން. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން އިޝާން. މިހާރު އޮތް ބޯޑުގަ ތިބި މެމްބަރުން ވަކިކުރުމާ އެ ބަދަލެއް ގެނައުން ކިހިނެއްތޯ އިންނަނީ މިހާރު ގާނޫނު، މިހާރު ހިނގަމުންދާ ގާނޫނު؟ މިހާރު އަމަލު ކުރާ މި އަނެއް ލާމަރުކަޒީ ގާނޫނު. I will also double, މި ޑަބަލް ޗެކް ކޮށްލަނީ މިހާރު. އަނެއް އަޅުގަނޑު އެއްޗެއް ދަންނަވަންތޯ؟ އާދެ. އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ މިހާރު އޮތް ބޯޑަކީ ލާމަރުކަޒީ ގާނޫނަށް މިދިޔަ ސަރުކާރުގަ ގެނައި އިސްލާހަކުން އައްޔަންކޮށްފައި ބޯޑެއް ހެން. އިނގޭތޯ؟ ދެން އާ ކައުންސިލެއް އައިމަ، އިއްޒަތްތެރި މުގައްރިރު ތި ވިދާޅުވި ގޮތަށް އާ ކައުންސިލެއް އައިމަ އެ ކޮމްޕޮޒިޝަން ބަދަލުވާނެ އަޅުގަނޑުމެން ގާނޫނު ފާސްކުރި ގޮތަށް. ދެން މިހާރު އޮތް ގޮތުން ވެއްޖެއްޔާ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވެއްޖެއްޔާ ބަދަލު ކުރެއްވުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ އެބައޮތްހެން އަދި އާ ކައުންސިލެއް އަންނަން ދެން. އާދެ، އެ ފުރުސަތު އިންނާނެ ދެއްތޯ ރައީސް؟ މުހައްމަދު، އެއީ އަޅުގަނޑަށް ހީވަނީ އެއަށް އޮތް ޖަވާބެއް. އިނގޭތޯ؟ އާދެ، އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވާ ކަމެއް ވީމަ އެ ހަމަ ފާހަގަކޮށްލީ ހަމަ އެ ބަލާލަން ޖެހޭ ކަމެއްކަން އަޅުގަނޑު މިވަރު ހުރިހާ ކަމެއް ކުރަމުން ދާއިރު. ދެއްތޯ ހަމަ އެންމެ ދިމާލަކުން ބަލާލަން. އެހެންވީމަ އިޝާން އަޅުގަނޑުމެންނަށް ސާފު އިނގޭތޯ؟ ބަލާނުދެއްވީސް. މިހާރު ޑަބަލް ޗެކް އާދެ، އޯކޭ. އާދެ، އާދެ، އޯކޭ. އެހެންވީމަ ކުރިއަށް ވަޑައިގަންނަވާ ސެކްރެޓަރީ. ގާނޫނަށް އަމަލު، ހިސާން، ގާނޫނަށް އަމަލު ކުރުމުގެ މުއްދަތު އެންޑް ގާނޫނަށް އަމަލު ކުރަން ފެށުން އެ ދެ މާއްދާ އިނީ އިސްފަސް ވެފަ ދެއްތޯ؟ ފުރަތަމަ އޮންނާނީ ގާނޫނަށް އަމަލު ކުރަން ފެށުމުގެ މާއްދާ. އޭގެ ފަހަތަށް ގާނޫނަށް އަމަލު ކުރުމުގެ މުއްދަތު. އެގޮތަށް އިންނާނީ ލޯކަލް ކައުންސިލް އިންތިހާބު ގާނޫނު ވެސް ފާސް ވިއިރު. އެހެންވީމަ ހިނގާ ދެއްތޯ އެގޮތަށް ބަދަލު ކޮށްލާ އަޅުން މައްސަލައެއް ނެތް. އަޅުގަނޑުވެސް އެހެން އިޝޫއެއްގެ ފުރުސަތަށް މި އެދުނީ. އާދެ، ވިދާޅުވޭ. 10 ވަނަ މާއްދާ މިހާރު އިން ގޮތުން މިހާރު މީނީ މި ގާނޫނު އަމަލު ކުރާނީ މި ގާނޫނު އަމަލު ކުރަން ފަށާ ތާރީހު ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ގާނޫނުގެ ދަށުން ބާއްވަން ޖެހޭ ލޯކަލް އިންތިހާބު ބާއްވާ އެ ކައުންސިލްތަކަށް އަލަށް. މިހާރު އަޅުގަނޑު އެކަ ރީފާ ކޮށްފަ އިނީ 3/2020 އަށް ދެއްތޯ؟ އެކަމް އޭގެ އިތުރަށް އަޅުމެން ރިފާ ކޮށްލަން ޖެހޭނެ ކަންނޭނގެ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ގާނޫނަށް. ދެން ރޭގަ އަޅުގަނޑު އިސްލާހު ކުރިއިރު މަތީގަ އިންނާނެ ރިފާ ކޮށްފަ. އެކަމް އަޅުގަނޑަށް 10 ވަނަ މާއްދާއިން މީނީ އެތަންކޮޅު އިސްލާހު ނުކޮށްލެވި. ޝަން، ކީކޭތޯ؟ އަޅުގަނޑު އަދި އިވެޑެންތޯ؟ އާދެ، އެހެން އެތަނުގަ އިންނާނީ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ހާއްސަ ގާނޫނު 2020 އާއި ލޯކަލް ކައުންސިލް އިންތިހާބުގެ އެ ދެ ގާނޫނަށް ރިފާ ކޮށްފަ ދެއްތޯ؟ ކިޔާލަންތޯ؟ އެންމެ މިނިޓެއް ދެއްވަން. މުގައްރިރު ނަން އިއްވަވާ. އިތުރު މީހުން ވާހަކަ ދައްކާތީ ދެއްތޯ؟ އާދެ، ނަން އިއްވާ ބޭރުކުރަން ޖެހޭ ދަރި. މިހާރު މިގޮތަށް އިނގޭތޯ މި ގާނޫނަށް އަމަލު ކުރާނީ، މި ގާނޫނަށް އަމަލު ކުރަން ފަށާ ތާރީހުން ފެށިގެން ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ގާނޫނު، އެ ގާނޫނު ނަންބަރު ދެން ވަޓެވަރ ގެ ދަށުން ދިވެހިރާއްޖޭގެ ބޭއްވުމަށް އިއުލާނުކޮށް، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ހާއްސަ ގާނޫނު، އެއީ ގާނޫނު ނަންބަރު 3/2020 ފަސްކޮށްފައިވާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ބާއްވާ، އެ ކައުންސިލްތަކަށް އަލަށް އިންތިހާބު ކުރެވޭ މެމްބަރުން އެމީހުންގެ މަގާމާ ހަވާލުވަންދެންނޭ. އެހެންމަ އެގޮތަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. 11 ވަނަ މާއްދާ، ގާނޫނަށް އަމަލުކުރަން ފެށުން. މި ގާނޫނަށް އަމަލުކުރަން ފަށާނީ މި ގާނޫނު ފާސްވެ، ތަސްދީޤުކޮށް ދިވެހި ސަރުކާރުގެ ގެޒެޓުގަ ޝާއިޢުކުރާ ދުވަހުން ފެށިގެންނޭ. އާދެ، ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. ދެން މި މާނަކުރުން. ފަހަރަކު މާނަކުރުމެއްތޯ؟ މާނަކުރުން ވެސް ކުރިއަށް ގެންދާނެ. އޭރުން ނޫންތޯ؟ އޭގެ ބަޔަކު އާދެ، އޯކޭ. 12 ވަނަ މާއްދާ، މާނަކުރުން. މި ގާނޫނުގަ ކަނޑައެޅިގެން އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާނަމަ، މި ގާނޫނުގަ ބޭނުންކޮށްފައިވާ އަންނަނިވި ލަފްޒުތަކާ އިބާރާތްތަކަށް ދީފައިވަނީ، އެ ލަފްޒުތަކާ އިބާރާތްތަކަށް ތިރީގަ ދީފަ އެވާ މާނަކުރުމެއް. ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ކަމަށް ބުނެފައި އެވަނީ، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ހާއްސަ ގާނޫނު 2020، ގާނޫނު ނަންބަރު 3/2020ގެ ދަށުން ފަސްކޮށްފައިވާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށޭ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން. އަޝްޔާ. އަޅުގަނޑަށް އަދި ނުފެނޭ ހުރިހާ މެމްބަރުން ވޯޓް ލައްވައިފިތޯ؟ ހުރިހާ ވޯޓް ދެއްވާފަ އޮތީ. އަޅުގަނޑަށް ފެނޭ. އާދެ. އެހެންމަ ހަތް މެމްބަރުންގެ ވޯޓުން ދެއްތޯ ފާސްވީ؟ ދެވަނަ މާނަ، ވަގުތީ މުއްދަތު ކަމަށް ބުނެފައި އެވަނީ، ކައުންސިލްތަކުގެ އިންތިހާބުގެ ހާއްސަ ގާނޫނު 2020، ގާނޫނު ނަންބަރު 3/2020ން ފަސްކޮށްފައިވާ 2020 ވަނަ އަހަރުގެ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ބޭއްވެންދެން 3 ޖޫން 2020އަށް ފަހު ހިނގާ މުއްދަތަށޭ. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. އިލެކްޝަންސް ކޮމިޝަން ކަމަށް ބުނެފައިވަނީ ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަން ގާނޫނުގައި ބަޔާންކުރާ އިލެކްޝަންސް ކޮމިޝަނަށޭ. ހަތް މެމްބަރުންގެ ވޯޓުން އިސްލާހު ފާސްވި. ކައުންސިލަރުން ކަމަށް ބުނެފައިވަނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު، ގާނޫނު ނަންބަރު 7 އޮބްލިކް 2010ގެ ދަށުން އިންތިހާބުކޮށްފައިވާ މޭޔަރުންނާ، ސިޓީ ކައުންސިލަރުންނާ، އަތޮޅު ކައުންސިލަރުންނާ، ރަށު ކައުންސިލަރުންނަށް ނުވަތަ 3 ޖޫން 2020އަށް ފަހު ހިނގާ އިންތިގާލީ މުއްދަތުގަ އެމީހުންގެ މަސްލަހަތު އަދާކުރާ ފަރާތްތަކަށޭ. އެތަނުގަ މޭޔަރުން އިންނާނެތޯ؟ މޭޔަރުންނެއް މިހާރަކު ނުތިބޭނެ ނޫންތޯ؟ އާދެ، މިހާރު ތިބޭ މޭޔަރު އެކަމް އެއީ އަނެއްހެން ކައުންސިލަރުން ގޮތަށް އެޕޮއިންޓް، އިންތިހާބް ވެފަ ދެން އެ މީހުންގެ ތެރެއިން ނަގާ ބައެއް ދެއްތޯ. އެކަމް ގާނޫނުގެ ބައި ދެ މޭޔަރުންގެ މަސްއޫލިއްޔަތުތައް ވަކި ލިޔެފަ. އެހެންމަ މޭޔަރުން އެއިން ގޮތަށް ބައިންދާނީ. ސިޓީގަ ތިބޭ ނޫންތޯ؟ އައްޑޫ ސިޓީގަ. އަޅުގަނޑަށް ހީވަނީ ބޭންދީމަ އެ ގާނޫނުގެ އެއްކަލަ ހުންނަ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތަކާ އެއްޗެއް ކަވަރ ވާނެހެން. މި މާއްދާއިން އެބައި މުޙައްމަދު ވަހީދުގެ އިސްލާހެއް މި ނުކުތާ އުނިކުރަން. އެހެނީ ގާނޫނު އަސާސީ ކޮންމެ ގޮތަކަށް އިސްލާހު ކުރެވުނު ކަމަށްވިޔަސް، ކައުންސިލްތައް ހިންގުމަށް ތިބޭނެ ފަރާތްތަކަކީ އިންތިހާބީ ކައުންސިލަރުންނަކަށް ނުވާނެ. އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ވަހީދު އިސްލާހު ހުށަހެޅުއްވާފަ އިން މާއްދާގެ ފަހަތު ބައެއް ނެތްހެން އުނިކުރަން ހުށަހެޅުއްވި ޑްރާފްޓްގަ އެ ކުޑަ މިކްސްއަޕެއް އުޅޭހެން. އަޅުގަނޑު ތި އިސްލާހު ނަގާނަން އިނގޭތޯ. އެހެންމަ ކައުންސިލަރު މިހާރު މާނަކުރައްވާފައި އިން ގޮތަށް ވޯޓް ދެއްވާ. މުގައްރިރު ކޮބާތޯ؟ އަޝްރަފް، މުގައްރިރު އެބަ އިންނެވިތޯ؟ މުގައްރިރު އެބަ އިންނެވި. ކޮމިޓީގެ އިންނެވި ކަމަށް އެބަ ފެނޭ. އާދެ، އަޅުގަނޑު އެބަ އިންނަމޭ. އަޅުގަނޑު އެބަ. ފަސް މެމްބަރުން އަދި ވޯޓް ދެއްވި ކަމަށް ފެންނަނީ. ކައުންސިލަރުންގެ އެހެންމަ ފާސްވާނެ. އާދެ. ހިސާން ވެސް ނެތް ވޯޓް. އަޅުގަނޑު ކުރީގަ ދީފައި އިނީ. އަޅުގަނޑު އާދެ މަތީގަ އޭނީ ދީފަ ނޫންތޯ؟ ދެފަހަރަށް ވޯޓަށް އެހުނީ އިނގޭ، ދެފަހަރަށް ވޯޓު ދެވުނީ މިހާރު ކުރީ މަތިން ވޯޓު ދީފަ އޮތީ. އާދެ، އަޅުގަނޑު ދީފަ އިނީ ވޯޓު. ދީފިން އަނެއްކާވެސް. އަޅުގަނޑަށް ދެފަހަރު ދެވިފަ އިނީމަ އޮޅުމެއް އަރާފަ ދޭނީ. މުޙައްމަދު ރަޝީދު ދެއްވިތޯ؟ ސާފުކޮށްލާ. މުޙައްމަދު ރަޝީދު ވޯޓް ދެއްވިތޯ ދެންމެ؟ ނެތް ދެއްވާފަ މަތި. އަޅުގަނޑު ދެންމެ މި އާދެވުނީ. މި އާދެވުނީ. އޯކޭ، އޯކޭ. ހަތް މެމްބަރުން އިނގޭތޯ މިއަދު. ހަތް މެމްބަރުން. އާދެ، ފާސްވި. ދެން އެންމެ ފަހުގެ މާނަކުރުން އެ ކޮވިޑް-19 19 ކަމަށް ބުނެފައިވަނީ ސިވިއަ އެކިއުޓް ރެސްޕިރޭޓަރީ ސިންޑްރޯމް ކޮރޯނާ ވައިރަސް 2 ސާސް ކޯވީ-2 އިން ޖެހޭ ބަލިކަމުގައިވާ ކޮރޯނާ ވައިރަސް ޑިސީސް ކޮވިޑް-19 އަށޭ. އާދެ، ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން. ޑަބްލިއުއެޗްއޯއިން ތިޔަ ބަދަލު ގެނެސް ކިހިނެއްތޯ ވާނެ؟ އޭރަށް މުޅި ގާނޫނު މިހާރު ޑަބްލިއުއެޗްއޯ ސްޓޭންޑަޑަށް ފެތޭ ގޮތަށް އެއިނީ އިނގޭތޯ. އެއީ އަސްލު އަނެއް ކުރީ ގާނޫނުގެ ހާއްސަ ގާނޫނު ފާސް ކުރީމެއް ނޫންތޯ. އޭގަ ވެސް އިން ޑެފިނިޝަން ހަމަ އިނގޭތޯ. ހަތް މެމްބަރުންގެ ވޯޓުން ފާސްވި އިސްލާހު. މި ތިބޭފުޅުން ކޮމިޓީގެ މެމްބަރުންގެ ސަމާލުކަމަށް 1 މިނެޓް ބާކީ އިނީ އަޅުގަނޑުމެން އަސްލު ކޮމިޓީގެ މިހާރު ކަނޑައަޅާފައި ވަގުތަށް. ދެން ތިބޭފުޅުން އިއުތިރާޒު ނުކުރައްވާ ކަމަށް ވެއްޖިއްޔާ މި ގާނޫނު މީގެ ހުރިހާ މާއްދާތަކެއް އިސްލާހުކޮށް ނިމެންދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އިއުތިރާޒު ކުރައްވާ ބޭފުޅަކު ކަމަށް ވެއްޖިއްޔާ މި ފާހަގަކޮށްދެއްވުން. މުގައްރިރު ނިމުނީ އިނގޭތޯ އެ ހުރިހާ މާއްދާއަކަށް ވޯޓަށް އަހަން. އެހެންވެސް 1 މިނެޓްގެ ތެރެއިން މުޅި އެއްޗެއް އަޅުގަނޑު ވޯޓަށް އަހަން ޖެހޭނެ. އާދެ، އާދެ. އާޝިޔާ. ހުރިހާ އިސްލާހެއް ނިމުނީ ދެއްތޯ؟ އާދެ، ނިމުނީ ހުރިހާ އިސްލާހެއް. އެހެންމަ އިސްލާހުތަކާ އެއްކޮށް މި ގާނޫނު ފާސްކުރުމަށް ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓް ދެއްވުން. ހަތް މެމްބަރު ވޯޓް ދެއްވި. ހަތް މެމްބަރުންނާ އެއްކޮށް މި އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ މި ބިލް ދިރާސާކޮށް ނިންމި ގޮތަށް ފާސްވި އިނގޭތޯ. އެހެންމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން، ރަމަޟާން މަހުގެ ފަހު ދެތިން ރޭގެ ބަރަކާތް ހުރިހާ ބޭފުޅުން ވެސް ދެއްވުން އެދި ދުޢާ ކުރަން. ދެން އަދި އިތުރަށް އަޅުގަނޑުމެން ބައްދަލު ކުރަން ޖެހޭނެ ރިޕޯޓާ އެއްކޮށް. ބައްދަލު ކުރަން ޖެހޭނެތޯ އާޝިޔާ؟ ރިޕޯޓް ފާސް ކުރަން ބައްދަލު ކުރަން ދެއްތޯ އެހެންނަމަވެސް. ރިޕޯޓް ފާސް ކުރަން މާދަމާ ބައްދަލު ވާނެތޯ؟ މާދަމާ ރޭ. މާދަމާ ރޭ. މާދަމާ ރޭ. އޭ ކުރިން އަޅުގަނޑު މި ފެންނަ އެއްކަ އަވަހަށް ރިޕޯޓް ޝެއާ ކޮށްލަން. އެއްވެސް އިސްލާހެއް ކަމަށް ވެއްޖެއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ނޯޓް ކުރައްވައިގެން އިނގޭތޯ. މި ބިލަކަށް ޔަގީނުން ވެސް ނާންނާނެ ބަދަލެއް. އެކަމް ރިޕޯޓުގަ ހުރި ކަމެއް ފާހަގަކޮށްލަން ހުރި ކަމަށް ވެއްޖެއްޔާ ފާހަގަކޮށްލައްވާފަ ގްރޫޕް ޖައްސަވާ ނޮޓިފައި ކޮށްދެއްވުން. އަޅުގަނޑު މާދަމާ ރޭ ބައްދަލު. އެހާ ގިނައިރެއް ނުނަގާނެ މާދަމާ ރޭ. އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެއަކަށް އެދެން ހުރިހާ ބޭފުޅުން. ބައްދަލުވުން ނިމުނީ.